Three times is a charm. Okay, YouTube live start 了，等我佢 Facebook 會 posting，等陣我聽唔到浪啊，所以講後面我聽唔到，我是不是佢 Facebook post 到啲邊多逼等 paste the big one. Okay. Share now. Okay, now that YouTube balik live. Okay, stop gue recording ke stop gue. Oh my god. Okay. 哎呀，各位聽眾，嗰陣歡迎啦，到底係邊個嘅節目？即係快網室第三集啦。歡迎啦，到底係邊個嘅節目？即係禮拜咧，我哋嘅特別嘉賓就是老趙嘅了。大粒頭 Skype 大粒頭，歡迎。了。而家邊嘅亂事 ，I think 是不得 Mayam， 不得 Mayam 你都俾冚紅線，我覺得聽到你紅線先啊個，你是紅線還是細聲？你都係大聲誒。我咧我冇細聲咧，伊紅線啲水波咧。你可以紅線，可以紅線向北邊。等冚紅線，呀，大媽就是，不得 Mayam， 你大媽聲。你用你 headset 袂聲無咪水啊！大媽你聲較水是講你條冚紅線嘅。了個我哋嘅老趙Ketupat歡迎。了個老趙曉哥歡迎。大毛哥曉哥超威嘅。大毛哥歡迎。Hello。了個老趙阿漢。嗨，大家好。你放假啊未？放工咧，我用我嘅 customer service voice. Hi, my name is Han. How can I help you? Hokkien 話咧，Hokkien 話 customer service voice 就講。Hi， 我叫阿韓，你按照我Hi， 我是阿韓，你我按照幫你。按照幫。倒卡超啊，得哦，行，你愛我按照倒卡超咯，你哋愛 balance 咗，愛接對冇？咁你講下，咁你人講下，我做嘅 bank 嚇，伊嘅 initial 是 CBA， 是愛笑是唔是？聽你愛笑是唔是？對，感謝你拍聽來自拜唄，自拜銀行。其實就是你開心嘅，學考你話嘅上輪我哋阿崩。OK， 來，等陣，這裡我別打緊嘅姐姐，咁即係個老趙應該點 ？Hello， 大家好。有個，你行事，你聲只亂話啊，不得嘛用。我看唔到喎，我未聲。是唔是不得嘛用嘅聲嚟？你聲，但係比較亂掉人啫。但我 mute 這樣子啦 ，mute 一 test 看。motorbike 聲是裝 motorbike 只大聲是裝啊。冇人只知。我平時樓下有 motorbike 行過啦。哈，我聽到喎。OK， 等一會啊。你買嚇？你用蝦米買？你用蝦米買？這裡聲成隻電呢？哦，你平常時不是用這 headset 咩？冇，我另外嗰一個 earphone 派嘢未用。OK， 唔緊。冇行就好啊，當然。了個有這禮拜咧，呢禮拜我未講嘅。只係等我。這禮拜我攰那裡話題，不跟人講。
對，要緊嘅就是蘋果嘅手錶嗰陣，我冇得個出嘛，就會這是就會入面是定制嚟讓定制嚟拜個啦，冇得個貴拜個。冇人靠。跟住，我講我唔啦，啷聽我講話係咪冇聲哦？較細聲。較細聲，等。好啊，你淡薄較細聲，唔知是我係聲。當劍咧，當劍會較大聲無？當劍。淡薄。我較大聲，我較大聲咧，大。淡薄大聲咧。我特別我唔知用掉麥哦。Hello， 我講我麥可能聽到你提聲。聽到。哇，你掉麥啊 ？OK， 不要緊。哦，誒，係咪？喂嘛，冇得聽 Skype 啊 ？Sorry，excuse me，我哋要住。OK， 不要緊。แล้วลอง聽我講我聲係咪冇聲哦？冇啊，做咩事？你看我講我係咪冇聲哦？因為吹氣係我係你啊！我係 Invisalign， 你攞人聽到我講我係冇超領帶的冇？流汗啊！有冇流汗嚇？哪禮拜啊？做咩事？我當佢安尼愛，有啲細漢嘅時應做咪做。做了，頂到我做了，頂到我請 braces 4年啊，3年被過過。然後我冇請嘅 retainer 先走到對啊。然後我看起來是 OK， 特別喂，南邊嘅冇兩個擺就壞啊勁。然後伊做我頭整加一啲，頂面嘅一啲出去講掉啊。等我特別冚佢哋，住先。Putu Mayam 我話 Putu Mayam 聲真係亂啊！你咪用你 headphone 嚇，頭先嚟用你 computer。係啊，等陣。我 Skype auto answer 呀，我 Skype auto answer，人靠我都接嚟我房間了，所以人哋講話時，我聽我買，特別我冇聽到，我冇聽到。嚇 ，because 係 separate speaker 呢，我用AirPods 學這個 podcast，然後一 speaker 冇條啲，Patrick， 啊，冇聽話哇，你講我OK， 當今較好啦 ，Putu Mayam。very suddenly 較好時。係咪嘅較好時？你會聲啊？哦 ，suddenly，你做係咪 setting 啊？係咪？冇啊。依個 bandwidth 較快，冇條啲。but anyway，應該當我哋講掉，你看因為我把你個請我 Invisalign 一禮拜。佢哋兩禮拜啊，差唔多，即係8月到兩禮拜啊，所以我冇關事講話事，我淡薄垃圾就冇流汗。係咪是 Invisalign liner 超氣啊！哦，超氣啊！我冇掛白鏡，所以我未看過。未看到啦。哦。Invisible liner。你真係肥啊！你超氣冇夠熱水啊嘛？是，我幫你 explain。我頂面我頂到情我白手機嘛，然後我頂到我是 underbite 嘅，頂到我手機是人出來嘅。然後你手機像個 textbook 嘅手機呢？然後你水啊！然後我情我白手機4年嘛，3年被個8個月嗰時，然後跌了特別，我這1年20年我冇情嘅 retainer 啥。แล้วอี部歪起แล้วเป็นจะ頂面嘅手機กับ一啲手機實在 contact 對啊 contact แล้วว่าเหมือนว่า夾擺嘅時候一สั่งให้攞起手機所以เป็นจะ攞起手機 start 就搖了咋一成日冇 stable 因為一頂較面整還是你頂面較面整當劍頂面較面整頂刀時時頂你咪是掉咯頂面都變較面整淡薄嘅嘛掉特別一頂刀時我是安呢頂刀是安呢แล้ว手機แล้ว接到對แล้ว接到對特別當佢話佢走到對一殺一頭整手機先真攞機跌當掉嚇一跌架變咗一搖去咋你嗰陣時你冇驚一下特到時
伊 disperse 伊 stress 去把你有一个喂手喂摆动咧，只攞機伊有會落嘅 eventually，係咪靈氣啊？所以我就白咯。但係你好，我聽當今乜關係咧？頭一禮拜是嗰個超齡大。係咧，就係講事先咧。有一個你講我有一個你然後四人鬼，對咯，四人面講 iPhone。你成個係你夾到小 best cat 喺香港話。我不能睇。安裝你會最緊安裝你白嘅成個有淡薄藍嘅 shade 啊。用下面鬼去做你最緊人哋天氣啊。你hygienist 噃？冇啦，得咯。哇，你 sweet。當見你看到。我想你死嘅時啊，你白咖了暖，穿嚟出去。Oh my goodness！ 裝愛，我俾我出去。好閃啊！個老官講話真係是。哎呀，我特別去叫我白鏡啦，我未看到你人啊。好冷都是，好冷。OK，但 OK， 咱嘅話題就是9月幾號啊？9月21號嘅時，即係禮拜頂一禮拜個時就Penang，就是Penang。蘋果嘅公司就出即係電腦，出新電話。喲，八都是裝啊，老官啊。英國中啊，我就中。哦，英國中，唔是，我就中好好。Sorry， 我發到。แล้ว咪是出蘋果電話咯，加Tshiú-pio咯，之後會唔會人住人到這邊有興趣買？我買了，我等你來呢。哦，Australia 成出個 US 咧。冇啦，嘛是21號出。係啦，是講兩隻號，佢早佢忘記咩號嗎？啊，是啦。你人，所以你買到是咧？我買迄個。我早未來過誒。伊 back order 啊嘛。哦，你無單啊，無半咩單啊？無啦，嘛啦有，我伊出嘅時，我啲單伊嘅 review 啊，蝦米啊。哦，你買到是 iPhone XS 呀？啊 ，XS，特別是我未記啊。哈？我去，我聽到，我去經嘅時。我經迄個 order date 是唔是第一塊嘅？哦，明白，我有難接嚟看。Actually，我都買個了食，所以我本時看，但是講條單我就話俾你食啊條。哦，是咯，就是啦，條單我做咩事愛換？你單落股？單個27號。哦 ，OK， 唔講隻股啦，㗎是禮拜啦，嗱。是啦。不估啦，你買得隻食，你未記啊？我未記啊。係咪 size？ 啊，幾個啦？好 ，OK， 幾個啦。แล้วรู้ upgrade from ทำมี電話去ทำมี電話 SE 哦แล้ว哇咪是大起咯你 screen 感覺到真正是咯因為哈你在做咩事 OK 我買這個 SE 啊是因為哈舊年我對來 Australia 是只貴後對來 Australia 是唔是我係 5S 啊唔知做咩事伊個 battery 死去唔知然後我就自己去買我的電話，然後我買我嘅 parents 知嘛，我是學生個嘛，我買迄個 SE 啊，因為上 size 嘛。你啱啱未看到，真係先得我呀。啊，是啊，我買上 size。你當然你買起你 SE 哦。買啦。好嘅啊。冇啊，720塊$呢。你買時？我買嘅是600塊。哎喲！哦，正差咧啫。哦，你買 ，because 你舊年買 SE 都已經只舊啊嘛。是咯。
迄時啊，我係 5S 啊，嗰個賣100塊喎，我個歡喜啊！我你 5S 跟你 SE 嘅價錢差唔多上咯，你 resale value 啊 ，resale value 係差唔多上咯啊。但係我用 plan B 嘅啦。一個月啊，電話包，講電話甲迄個 service 有20個 G 啊。我話105塊，我知道了。喲，未貴嗎105塊貴本啊！貴本啊 ，OK 啦，貴啦。特別Australia，我係Australia data plan 較貴過 US 嘅。是Australia data plan 真貴。我要說 excited。我要說 excited。你有個有住人，個住人買狗，買電話。冇買，我係狗冇買。嗱，你朋友嚟啊！你朋友定時是唔是講貴個數字，你就會切頭毛嘅。是咩？唔是啊，嗰一間啊。你有聽緊我？怡保人。怡保你識聽廣東啊？唔係福建話冇啊？廣東話。怡保，檳城怡保吉隆坡。怡保吉隆坡。OK， 所以最邊個就是諗為即係Ketupat係咪啊？冇啦，如果用條 X 咧就冇得你去 upgrade，冇咯是 minor upgrade 嚟嘛。Max 咧？Max 咧？上大粒啦。iPhone X Max。上大粒啦。個裝咧，別人Ketupat baby 有冇？多麼個？攞 baby 啊？阿 John 啊，真貴咯，咋這邊？我就係這邊冇貴。冇類就話。我個咧換咯，都 sponsor 我換咯。俾我自己，我用我自己類嘅啦嚟俾自己 sponsor 嘅電話啊。阿 John 啊，我問你啊，你嘅 iPhone 啊，特你換是唔是？伊有一個 plan 嘅，是唔是？你一年可以100塊，也去換是唔是？OK， 所以 plan 係呢， plan 是 Apple 嘅 plan 叫做 iPhone Upgrade Program。That means 俾電話是installment 24個月，所以 divided by 24。然後payment 呢，你到特個月可以 payment 咯。成日舊年話 iPhone X 是一個月成是56塊幾，然後舊家你特別學家12個月 ，minimum 12個月。是啦，你講一年啦嘛，會使換電話咯。一年啊，講嚟講，你 trade in 嘅電話咧，你個在買新嘅電話時，個在7個月、14個月 spread out it cost。So 我當今 because 我買你 iPhone X Max 嘛。哎呀 ，so 伊個你較貴哦，伊 plan 變咗60塊去。特別所以一個月60塊咯，所以我 usually 是12個月我都換嘛。頭時我唔知講達冇達，我頭講是等到電 iPhone 冇安尼興嘅時候，伊個 resale value 較懸 ，because 伊冇咩借嘛，伊 market 冇借的，咁就個行啊。然後是。我自己買啊，講伊個錢較濟過伊一半 half of the value 啦。但是講我買1000塊嚟講係我自己買啦，講我係買啊㗎600幾700塊嚟就一年入面。特別當拿來拿去咧，變做我係買個錢是較 below half of the price 嘅咋。所以我買1000塊，我係買400塊，嚇你400塊。然後我是冇得咯，你咪是較減過 half of the value 咯。所以我就iPhone upgrade program 咧，你咪是學一半啊咯。有意思，你 food 嘅聲大聲啊 John 嚇，大粒頭。我未都看，你講你嘅 iPhone 嘅 payment plan 啊？你 directly from Apple itself or AT&T Verizon or？伊是 Apple 嘅 plan，特別伊是 through 一 financial company，伊是成個一 bank 然後伊 finance。Yeah, like it's like buying a car 啦。啊，對 ，so okay，so directly 你嘅 arrangement 加 Apple。我買 directly from Apple 對。Not AT&T or Verizon 嚇對。我做咩事我冇買 from 伊人有上嘅 plan 本咋，特別我做咩事冇買 from 你 telco 就是因為樣電話公司
落來 phone 都未使係埋你先。落來 phone 掉，落來 phone so 我是 AT&T 嘅用 AT&T service 嘛，所以 AT&T 咧，那是你用伊叫做唔知咩 next 啊，即 next 係咩 plan 咧？伊本身嚟看，你本是入4個月咧，你那是愛 trade in 你 phone 嚟講，個頭實起你 plan 咯，特別冇 plan 到啲啊，伊度你會使 unlock 你 phone when you pay off 你 phone。就面說特別學入4個字都其實 unlock 你 phone， 即係我架 Apple 呢 Apple 嘅 phone 是覺得是 unlock 嘅，所以我對面嚟寫是我個樣。定當我是應該講就是 lock that is one issue， the other issue 到底出邊美國嘅就是 if you 架 AT&T Verizon 架 all these companies 嘅伊朗。Other than lock your phone, you have bloatware lagi. Bloatware is only for Android nya. iPhone bo. iPhone bo lah. But what's bloatware be remove it. That's the problem. Yeah, iPhone bo. iPhone base Apple bo halu have bloatware. So but anyhow so must see and the kind of why payment plans and the kind of why I got 3年前起我 start 用。4年前啊，4年前，唔是 not this past phone the one before， 所以3年 phone 即是我第3 phone 是用 iPhone upgrade program 嘅咯。Look every year you upgrade to new model。Look I upgrade 冇會使 ，my upgrade 冇會使啦。特別 ，OK，但係 payment plan 都是24 months。對，24 months per month is about $50 to $60。嚇，對，了。你咪是你愛講，嗱，先講另外一隻話我賣嚟講，but happen okay please. So in other words, you pay out 24 months basically you pay on the iPhone 咯。係咪嘅 ？Yeah, that's right. You're right. 你講，嗱，先講 iPhone 上價錢啦。你是24個月之時，你學你彈落嚟電話特，你睇用落嚟電話特別，你冇 on 喺落嚟電話，丟你學幾年？3年，你會使用落嚟電話3年，但係講你買 upgrade 嚟講，你會使用落嚟電話特別要學3幾加興嘅了。特別是你 on 嘅電話啦。你對興到24 months。對，對 on 啊，對 on 嘅啦。So, tapi why track record 呢？就是我投資你 phone 加 iPhone 加當金條，我特年都換咋。我 every year 我自己還是自己買。我是小電話咯，你就有人小車。Okay, so look every year 你換新嘅。對。And then look old model after 1 year is considered old model， 你可以攞到對。對。對。我俾妹啊！即係新嘅iPhone X， 我俾妹聽講有蝦米新嘅物件你熟㗎？我呢我有隻物件，特別我亂講頭先。哦 ，OK， 新嘅，呢個 camera 咯，呢個 1.8 camera 是 camera 嚟，I mean it's because 伊要做水本來你係目睭會看。不，伊是 1.8， 但係是 low light 嘅。OK 啦。嚇，你知蝦米 feature 無？我對新嘅物件我對熟㗎。特別我唔知我背人解釋好，我要安怎用？真係做咩事㗎？特別你個唔知安怎用嘅？等我上看上面。我看伊個 presentation， 即我冇蝦米明白啊！等我上看，等我上看，我 try to guess， 我猜看。VR AR。你好特別唔是我想嘅物件。你知咩？不要看。係memoji。喲，咩嚟？甜嘅物件嚟 ？Shortbread。哦，yum！ 你個叫做啊？地羅蒂。我做。我สุกัดนี้是 dual sim。哦 ，OK。因為你知係咩事冇 ？Because 我買電話加了，我頭先用電話時，我特別買是 unlock 嘅，因為我去別個所在時，我愛買伊人本地嘅 SIM 卡，因為你若是用你家己嘅公司嘅 SIM 卡，你特別用 roaming。頭先呢 roaming 真係貴，第二呢 roaming 是
大片的啦，伊人无 prioritize 外國嘅先咩，所以你彈嘅 speed 啊，無像個本地人彈嘅快，你彈是 maybe 2G 3G 呢，然後本地人有 LTE 4G 嘅，所以我擺 base 本地 SIM 卡用了較快。特別我買直接換 SIM 卡，直接換 SIM 卡，因為當年我買我係英國嘅 SIM 卡 ，because 有人叫我message 啊，那是有 code 啊，你係 authentication code。對，伊人叫去我英國，是你看我用 UOB 啊，我有一個 bank account 喺Penang UOB， 你要用 internet banking 時啊，伊人就要叫你一個伊人叫 TAC transaction authorization code。Tapi ilang wa register ka ilang ni si wa engkok hotel engwe wa tatabai u di engkok niแล้วtatabai wa tui ki Penang ni si wa be yong internet banking ni si UOB kia TAC kia ki wa engkok SIM card tapi wa to wa ki punte SIM card แล้วนี่所以真正麻煩，所以我買這個新嘅電話呢，是因為伊人有 dual SIM，特別我唔知伊會打限外國嘅 SIM 卡啊，甚至內所在 SIM 卡會打限未哦。OK，我知啦，就是講伊 dual SIM 有兩類 ，generally 有兩類辦法來做 dual SIM，一個就是 eSIM，就面是 built-in soldered 到啲伊嘅 phone 入面嘅，所以伊嘅 carrier 你嘅電話公司特別有 support 佢哋嘅，所以咯，暫時到啲美國都還未有過，伊就幾隻啲年補嘅時間有。然後我想我未了啦。แล้วก็那是講你應該是 support 本嘅，when 你電話公司有 support eSIM 嘅時候，我唔知個啦，你我個嘅我未 find out 個本，我是派上嚟講當今伊是用 physical SIM 到啲我嘅電話咯，แล้ว我會希望講伊人會 transfer 我嘅 AT&T 嘅 SIM 去伊嘅 phone 嘅 eSIM 嚟啦。所以我係使貼我SIM卡出來，我對馬來西亞時我係我係Hello Maxis 啊，是我 Maxis 對SIM卡入邊，就是我是愛呢款啦，特別有個一種Apple 啦，你買啲中國嘅伊人有伊個 drawer，你會係內 SIM 卡嘅哦，頂邊係了，底本係佢一個第G嘅 SIM 卡。對，特別伊人講啊，特別到啲中國交俾伊人買啲中國嘅。你中國冇，你成日話你去看你去看 presentation，because 人用嘅 situation 是一樣嘛，人特別係用上 situation。我唔是講真正坎坷，特別你用時你 verification code 來嘅時候，你冇你電話。แล้ว我有一年是我對面我 usually 我 forward 我 message 去我 Google Voice 嘅電話。แล้วว่า Google Voice แต่ว่าเลยตัวtake ตัวอีtext 上面係 from ว่า app Google Voice 嘅 app 嘅位有一年我對嘅時候我到底比 Apple 時我一齊講我未記 forward 我 phone call 但係我未收睇啲 message 嘅了所以那是講我有耐性格嚟講我會 at least 下邊會收到 message 了另外一個 phone 會用嘅 logo 嘅 phone 所以我是安尼看啊應該真係是講你會知道講你本地英國嘅電話公司呢，是講伊要用 eSIM 嚟講嘅時候，以後你 transfer 過去 eSIM 咧 free up 你 SIM slot，你就是用你對去外國先對用咯。不就是那是講馬來西亞係 advance 嚟講下，馬來西亞嘅 prepaid 風格咧 Maxis 啊，嗰啲用 eSIM 嚟講下，我咪成日就用 eSIM 咯。呢邊寫嗬 eSIM。伊這邊寫eSIM 八用兩個 dual SIM 嘅嗬，是干那China、香港咁嘛交換。對。兩個 SIM 卡嘅成 Android phone。physical 嚇。唔要緊啦，那是從啲香港叫伊買，可能頭先咯。係啦，你講中國嘅 dual SIM 嘅都是以 trade 有攞地。correct，對，應該我立頭對。physically， because the other one is 有伊嘅 adapter，伊嘅 SIM 係 external， but those 我買呢款冇安全，呢款冇安全。OK。
啊，對，兩類本是 consider dual SIM 啦，because 你 dual SIM 一個是 eSIM，一個是 physical SIM，特別中國嘅 market，咱買啲英國甲買啲美國嘅是上交阿 John 講嘅啦，是 eSIM 嘅，所以若是開伊個 SIM 嘅拖啊，有一個 slot 呀，就叫係一個 SIM 呀。你換電話號碼先嘛？安怎？你條歌換咯，你條歌用一時用隻隻 QR code，你看 scan 就可以嘅。你成日你再攞嘅 iPad 咯，乜 iPad 有嗰啲你叫咩啊 ？iPad LTE 嘅 iPad 啊，當然用即叫。唔知我部 iPad。phone 嘅。我唔捌用所以定得 iPad 一成 iPad 咯，一時用 software 要直接特別用嚇。John 你講 US 嘅 model 都是 eSIM 都是 hardware right？ eSIM 是 It's on the board itself. Yeah, 對，it's soldered 到啲 board。So that means 你被掏出來嘛？你被掏特別你要 program 嘅話 ，so 你 still 嚟話特別你 reuse 依個 electronic 嘅 SIM 啊。I can think of one security issue tapi 出嚟都是 too much information 嚇。特別出嚟阿 John 伊個是用 eSIM 啊，伊度俾伊人嘅公司嘅人話好你，還是你家己會在條話？你特別用伊公司愛特別好你就 code，然後你會 activate 伊個時，你 go through 伊個 scan 伊個 code 啊，是咪？你就 go through 公司，你被做伊人做嚇。當然 because 伊 SIM 就係少個，我冇咩 understand。用國誒，我冇咩 understand。人講有knowledge trade 伊個 SIM card。對。Right? So 伊個 Apple 嘅 hardware 伊個 internal hardware 冇 SIM card 嘅。特別 eSIM 啊，你講 security 嘅係特別 eSIM Apple 嚟講係Apple 那是用 eSIM 應該是 quite secure 嘛。Apple 啦就我想。你冇嘅 enclone 啊，你冇嘅 enclone 上交你講 identity 嘅。Android security issue Apple 嘅公司咧冇backdoor okay that is understood but then 我 recently 我看到伊人iOS 12當佢伊人 start tracking 你嘅 activities 了冇啦這個是 rumor 伊 article 冇伊嘅 trust is something similar to當山government 伊人 track 伊人 citizen 嘅。特別你想下那是 Apple 啦，那是 Apple 即係啦 ，every time 就出 iOS 嘅啦，就是 start 講about，是 Apple 出 every single version。呢個係 conspiracy theories 㗎有出啊。OK， 嚟講到對 physical 等話，你諗暑假係咪食？你baru sasak niya ni？嚇。你baru sasak na，但係你買伊人有個一個有一個齊食嘅，你是我唔知叫咩啦。10R iPhone 10R as in regular 係你時卡 Mickey Mouse 啦，係你時卡 Mickey Mouse。呢時卡扮嘢啊！卡扮嘢啊，一陣一齊食嘅。特別好，依個 screen resolution 真係喎。依用 iPhone 4嘅 screen resolution 嘛，只那差。你有時你個看到一粒嘅 pixel？冇啦，成間你娘娘問你 A 啊，娘娘問你 A 咧。Super Mario Brothers 咧。安尼差咩？是，安尼差。冇啦 ，I'm sure not that bad 啦。你可以看佢 YouTube 嘅 review 用到 compare 啦。Same resolution as iPhone 4。我本來 iPad XR。特別frankly 啦，定到 before 你看到 iPhone 10你400 plus dot per inch dot PPI yeah pixel per inch 時你被 compare 嘛，你當佢會 compare 㗎，即係特別一般是少啊個300幾 PPI 個，即係時講 iPhone 10加 iPhone 10X S Max 太橋咯，係啊。especially 我個頭 S 嘅，是個剛講過 iPhone 10加 iPhone 10S 加 iPhone 10S Max resolution 是400
60幾嘅 PPI 都知，所以你 compare 起來嗬，以前差是真濟啦。特別係講你無通 compare 嚟講，應該是 OK 嘛。特別較價過 iPhone 5呀，definitely 較價過 iPhone 6、7加8嘅 resolution。特別 that's why 伊是 R 咯，伊是好你 regular， 好你 in between 嘛，所以你俾伊嘅 physical， 你俾伊嘅叫咩啊？伊嘅 chip 嘅 power。甲伊個即個叫咩？face ID， 特別你買 screen 嚇，你咪是買迄個 R 咯。特別我講聽啦，伊個 screen 啊 ，Oh my God！ 昨天我 pick up 我 Max 嘅時候 ，all screen，Oh my gosh，all screen 㗎了 ，screen 㗎了 ，Oh my God，so 水。這裡 picture 好想下面哦，想去看啲 bio lab 一個amoeba 很小英，呢啲幾厲哦。Supposed to be planet 來啦。係啊。誒，你講我 Face ID 啲我嗰個看到。啊，你有伊個 special screen saver，所以有伊個開嘅，甲伊個寬嘅，你有嘅無？你會記袂？伊人 demonstrate 出嚟，係你是 watch 啊？係你是 watch 啊？我是講係你是 phone。watch，我有啊，你到底嗱，你看即係到底 watch， 即係都 watch 嘛？哇，真係 shock 咯！計水呢 ？Oh my god！ 我跟你講，and then 我俾 watch 喎 ，just for that feature。Okay，I have one word， 即係話你我俾講，個了是 screen， 喂 upgrade 啊，了是 screen， 喂個了物件 ，screen 卡咗多。等陣 I'd like to discuss some thoughts on next internet. Okay， 我是做工，就冇用。OK， 咱家己講就先，我會 respond。你迄個手錶幾鐳啊？手錶乜貴啊？真係貴了咯！伊人做呢好生意啊！伊睇下伊人無插伊價錢啊！伊直關，伊人想講啦，唔要緊啦，逐人就定着買啦，伊人無插。你係得阿 John 這款人啦，嚇？咩怪？誒，冇啦，哎呦，我邊有個仔講死人真係貴嘅。我得啦。無這邊無伊個 program 咩啊？哎呦，因為硬冇水哦，水哦。我講聽，我做咩事會？我電話，你知咩事？我電話，我特定要換嘛，攏知嘛？你我特是小電話嘛對。手錶嘛咩換？我手錶是係咩事？我要換。我係唔是講到別使啦。我係用我係 Echo 嚇，我琴日嚟Putu Mayam Echo。唔是 Echo 唔是 Putu Mayam 喎，是怎啊？點講中啊 ？Hello， 點講中？你換你請你 ，no， 你 headset 咯，哇！Echo 是怎？等我 mute。Echo， 個有個 Echo， 個有啊。我除下Jagung啊，阿哥，誒唔是Jagung啊，Ketupat阿哥，哦Ketupat嘅會，阿哥是Ketupat，mana有？哦 ，because sometimes like 伊咧讓伊咧 headset 啊，沉麥啊，伊樣是伊無咪伊聲，伊麥嘅聲 retransfer 佢係 microphone 咧是接得對。OK， 我琴日就用 direct PC 嘛 ，laptop。testing。Hello。佢嘅 echo 喎。誒，冇啦，等冇啦。我 iPhone。冇啦，你 sometimes 你 computer 就 figure out 呢 echo cancellation，但係 OK 啊。你好，點樣諗講咩啊？講手錶，OK， 都係手錶，啲手錶 packaging，so，oh my god，so sweet。Oh my god， 你個買過一個手錶啊 ？Oh my god，有貴邊哦！
我成日佢邊咧，等我開下你看一隻水嘅。做啦，輸了 base 先嘅手電了個 base 先嘅手錶啊。那等我唔使你看。對嘛，多處。哎呦，不 OK，你條。我要這樣拍嘅哦。講啦 ，OK， 我喺電話都唔是講俾個了，學個了full price，對哦。我喺電話講一年，我咪是學一半幾錢嘅啦。特別我知我自己破嘅，特別即是我一行物嘅。呀，你等啊，依個 Malaysian Anti-Corruption Agency raid 嚟隨時啊，開這個貴都㗎了，邊個人家㗎了啊？邊夠啦，講啦，我俾我係講定我咪叫備起嘛，我都冇笑嘅了誒。你知道我電話我是備啊，我備咧。iPhone 5我未備哦。嚇，仲未備 iPhone 5？阿涵，แล้ว即係我講聽 Apple Watch 係咪嘅手錶？你看依隻 packaging 啦，咪看成日叮當，係咪攞掉？哇，真水真水。有，你有看後背你看呢？後背是一內你看，然後你看隻手錶嘅，你擺嘢你起來，然後你開嘅時，一隻開花起來咧，你看 ，My God， 啦水！哎呀！你好，哎呀，等陣我未講點，我個記。冇講你會硬用，你會攰啊，當然。嚇！你看啊，近下依個包年貴哪800了咯。係啦。你看啊 ，Oh my God， 個水，等陣 the cutest thing。OK，所以依個band 特啲啲咧，依 watch。明啊嚇，你一哋出邊物件啊，當然冇用一下，就是依隻咧，你看依隻咧，你攞 sleeve， 依隻 sleeve 係落啲依個手錶，你看，個叫 ，Oh my God， 叫佢是擼啊，唔是你。，so cute 嚇，你成個隻裝嘅就是 cute 啦。你成日就嚟，成日我真係你超標，你個超標。哎喲，你超標在做蝦米？我看到伊講伊蝦米拔刀，伊就知你拔刀蝦米。啊，就是新嘅啦，係新嘅 feature，fall detection。嚇，了。強姦嘅事時候伊知冇啊？你那是你殺小多啦啦，你就會只多啦，應該係知啦。差唔多啦，了。You appear to be having intercourse. Is it fall or fuck? 哎呦死！我未記起啫。冇，你拔到了伊做安怎迄手錶？伊會 call 伊咪，伊叫911咯。伊那是 immobile for 你冇叮當 for 5 minutes after detect 你 fall 咧，是伊 call emergency。Either that or 伊叫伊個 undertaker， 伊叫伊 funeral man。錯，我伊 send a message for 你成個你 assign 嘅，contact。Okay, so okay, what actually kind of excited about you watch 佢電話？是哈。然後 so because okay 嗱 okay 你看當今我看到我 message 你看啲 message 是 full screen 啊，我個就諗 because 啲 message 攰咧，叮到嘅時候，你看到啊對啊，伊攰 full 你看到伊 screen 是 full 啊，當然，佢 edge to edge 伊上到我 phone 啊，伊 edge to edge 上到我 phone。好啦。真神啊！當記我做自閉病喎，自閉病啊，伊部 Apple Pay 咧。你自閉。是啦，Android Pay。當今 Apple Pay 係寫啦，到啲 US。特別我第希望嘅就是我可能一刀呢，我用 Apple Pay 到啲拍油嘅時，拍油時一刀呢咯。我拍油是幾好用嘅啊 ，especially 用你 watch 嚟講啊，都好呢，實在。特別伊個 limit 是很
搞緊作這類，你會用 Apple Pay？啲這邊啦，啲 Australia 到100塊，因為我啦。這邊是baru 30 pun ya， 30 pun。嚇有限嘅咩嚇？有限嘅，我唔係有限嘅喎。因為啊貴了100塊都就愛用 PIN number 了嘛，都被 tap 了。哦，I think 較驚呢，你特別用 PIN number，你用 PIN 了。我唔係用過喎。PIN 啊，PIN 是都是有 number 了。別咩？別咩？別咩？係咪？別咩咯？別咩是係咪？別咪是別就是講 secret 啦。別哦。號咩啊？別咩？別嘛嚇。別咩 is PIN 啊？你 directly translate 啊？別咩會嘛？別嘛，咱講別嘛，咱講號咩嘛，唔是別咩咯？別咩？แล้วกูทำมีลูกที่ได้ซิง嘅 watch กูทำมี feature กูทำมี特別嘅物件。OK screen 是啲大 feature 咯 ，OK， แล้วก็有冇咯，安咯，冇chip 咯，新嘅 chip 所以較快 ，performance 較快。嚇，แล้ว一個有即唔是電話啦，即是手錶啦，一種有walkie-talkie 啊，啷嘅手錶，我可以使用 walkie-talkie 嘅喎，嘅手錶啊，特別就冇 gimmick 啦。你講係咪啦 walkie-talkie 哦？但有 Apple Watch 人哦，華人 Apple Watch 啦。第三嚟 Apple Watch 係 walkie-talkie 哦。哦，是啊。你 Series 1、2、3、4， oh shit！ 我講你成咁我講起 Siri 話我電話，咱係咪講 Susan 呢？就頭 ，Hey Susan，Hey Siri，講好話真好嘅，你知喎。哦呀，有一擺啊，我嚟這邊下無人教我講 dialect 啊，我係 Siri 是用講好話嘅。Siri 今日嘅天氣點啊？你度教你講嘅。哦，我try 佢本，只水嘅時候啊，冇Hokkien話咯，我單加籠咗。是啊。OK， แล้วก็speed แล้วก็ว่าที่สุดก็是screen size 啊 because advertise screen watch face 是 advertise watch face 係只 complication 咧。我哋潛水，我識解呢。我冇識解，你講看到係咪阿漢？我看到你係 Mickey Mouse 嘅，係嘛？哦，我 post 啲係咧，變咗Hokkien嘅 Instagram 嘅啊。嚇 ，Mickey Mouse 定當 Mickey Mouse 是 OK good 啦，但係冇 complications 啊。所以當佢一變咗 round 一邊啊，嗰度有嘅啥嘅additional complications。我哋要見什麼？啷就 Apple Watch 邊？Or any watch like e-watch？ 冇。啷個啷冇啊？已經死。我看了老白，像老白。John。哈，這冇使啦。So look any smartwatch。Look camera。一隻camera 嚟。好正。係啦，特別咧。接佢戰經嘅頭貼人喎。係啦。是啦，我係啊嘛。不是，你好，你有當主人有這 smartwatch 人嚇，你人看你手錶時看蝦米物件，蝦米 information？How many steps 哦？Network, WhatsApp, notification。嚇。那你講咯，那 because camera also snap camera 成頭去 factory visit。有。我話看點聲呢？你係冇看點聲？Smartwatch 我真係冇practical啫喎，你係是特啲，你未記得你揸咗嗬，你 obsession 攞啲揸啲啦，你去了嘛？哦，
这 supposedly 係 last 3日啊，我特別 depend on 你用咗幾啦。我 usually by the end，我唔知 today is a full day 啦，我睇看我 usage 用咗幾，當基本個99%啊，冇呢個10啊數。So usually 我第3咧 series 3咧，我係 last 放工咧嚇 ，before 我去困嘅時，呢個出嚟個40幾%。所以我別用邏輯啦，而且少過一半嘛。不過我 usage 係我特別看係什麼？我看點聲，看 weather， 看天氣，看幾度，然後看我 meeting， 其實我 meeting 啊 coming out 吧，所以我就看呢就好看咯。然後個有那時我有做運動，咪是看我 activity 嘅 ring 咯，當然冇。我得用少少，因為 something new 嘛，你有得用了啊，只能冇 practical 背掉去，你看你打閒自己，因為讓 email 直接來 WhatsApp 就來。你別看咩？你別看你 on email my send notification 嚟 watch 嘛。Because 讓做 marketing 啊 always on the run 啊，你換車咪你 phone 旁邊啊，你冇感覺你講 email 就來嘛了，我係 industry 哦，伊嘅 email 啊特別 on the promptly reply 一樣嘅。But I mean 你用你 notification my send 佢你 watch 跟住 send 佢你 phone 呢？明白哦？ If your phone always in the silent mode 咧，你 phone always hit not at because phone 冇清查嘛，你 at watch 你 scenario，so 你咪是 my send only select 你 I notification 佢你 watch 啦，然後你 phone still 響啦。kalau mau kami kena lo, one Facebook lah, ni kalau buat add tu dah, Instagram buat add kena, WhatsApp sampai email. 就是講你講只 email 嘛，你咪是買用 my send notification 去你 phone 咯。That is the watch, the smartwatch is the purpose of having it. 特別你係驚係咪物件就 notify 你嘛？有咯 email 從 WhatsApp 特別你是講小姐嘛？你講小姐，這唔是你被 send 去你手誒？看啦 reply 嘛？哦，所以你只係 reply 到你 watch 嚟。冇，看用 phone reply because phone always in the silent mode 嘛 meeting 嘅意思嚇。咁我哋看光面看 phone 嘛，啦 at least 讓你 smartwatch 啊，一 blinking 我哋一 blinking 先讓你知嘛，你看。嚇，特別就是講你話曬小姐嚟講 ，I mean 你這是 sounded like a benefit 的。我哋 usage 本啊。But 但是講你不用你 watch， 特別你個買係 effect 你嚟講，你咪是 turn off notification， 你 still 用對你 rely on 你電話嚟 check 你 email notification 咯。Practical check 到對你普通手錶。哦 ，Oh my God！ 我未清，我 actually 我只估冇清普通手錶，普通手錶係咩事？我冇咩事㗎 ，something on my wrist。如果我冇清手指，我冇清 jewelry 啊。The only thing 我 get used to 隻手錶係Apple Watch because 我舉手起來時，我唔知嘅嚟看日子，哎呀死！我只 race to Siri， 我嘅搖手起來，咁 Siri 佢在聽。我係搖手起來嘅時候，我係看到唔知嘅嗱點聲嘅日頭呢，日子呢，我俾佢看較濟項物件。哦 ，conclusion， 阿 Johnny 是 Apple fan， 伊嘅啲表情我先嘅手錶啦。Okay, we can wrap already. Okay, please. Conclusion. Apple Orchard. Conclusion. John 是 Apple fan 是20年嘅歷史啊。你呢咩？嚇？你呢 ？Apple 嘅 fan，of course，我唔捌用過，我 own 一粒嘅。你頭 phone 係咩？你頭隻 Apple phone 係咩 ？iPhone 咯，頭一個新嘅 iPhone 咯。iPhone 有幾號嘅部是唔是？咩字？iPhone 2啊？冇 iPhone 2嘅是唔是？冇，3是個 3G 呢，因為唔是 3G。呢個 3G 啊，嗬。我想個頭爆炸。特別依個第二嘅 iPhone 是較大，依個 memory 較濟。iPhone 是 3G， 了第三是 3GS 對喎。對。嚇對。我 start 用 3GS。特別冇，你頭一個是咧依個 with the iPhone original iPhone 嘅時候。3G 咯。8冇講係 storage 啊，8 gig
加，因為是4 gig、8 gig 加16 gig，當然聽到一個好長嘅，嗬。當記者我200幾。哦 ，by the way，你講係 color，我個看個妖，伊個金嚇，即是金啦，特別伊金是淡薄伊較重嘅金。特別伊後背嚇，伊後背啊，伊是伊玻璃嚇，伊成美色嘅，特別伊有一 shimmer， 伊成淡薄金嘅呢，看到是啊，即 iridescent 嘅 quality 淡薄。誒，這都超一下加工。sorry， 你聽到我咩？我想講冚皮啊喂。加工都超誒。sorry。แล้วอันนี้คนโอเคก็ทำมี我等你 iPad 來咧，你 iPad。唔是出了咩新嘅 iPad？ 唔會啦，佢個像個 iPhone， 但係你看你 bezel 會出工啦。喲，裝係咩聲嚟？你是車聲嚇？是啦，我係私人安麥前多。我用earphone 都唔會聽到啊。誒，你做咩一個小到超一個？一大車咧，咪白伊個大啦，你講邊啲福建仔亂 ？Put your seatbelt on. The door very long. Very long. Your seatbelt. Don't take other things. Take your seatbelt. OK， 嚟啦，咪講係咪件新嘅feature iPhone 㗎？係咪？No，I mean question about 之類 about 啲新嘅 release。你 iPhone 新嘅 iPhone 唔是伊個 aperture 係 adjustable 嘛？對冇？我想講伊綁到 iOS 和 iPhone 10就有 ，after updated 咧好冇呢啲 feature。係咪我冇俾我 sorry 冇聽到你講咩啫嘛？有啊 ，blur effect 啊。哦，你冇咩？伊個 camera 本有partial manual control 咧，你係 software control 伊 f stop， 你係記得。Yeah，特別我 feel to alter the depth of focus。冇咪好。我 try 用，但我 try 下，我真會用。Portrait mode 嘅時你會用 alter the depth of focus。我真會 try 用，แล้ว我 try 下。我看 June 係冇咩。比如那是用佢哋 feature，伊個 memory，用伊個 memory 比較上重。但係要緊啊，你借當機我攞把。借 memory 用。好啊。攞8個10啦，有8個10啦，好，個借俾我係咩？借佢啲 Mac 啊？哦。AYB 啊？你用只是冇從是 portrait mode， 你用 portrait mode 嚇，你做咩用 portrait mode？No 啦 ，I mean yes，but 我用 portrait mode 咧，即係咩啊？他們壓咗劉華了。都真係流年，你看伊變。真。我係劉華白件，所以我劉華係變鮮花。劉華嘅鮮花。Okay. Oh, move farther away, damn it. Okay. Yes. So bad lah, I tell you. 該無好呢咩？該無準呢？伊個 blur 是咩？我都看。我 iPhone 11。About this 我想講就冇明啊。就人看 video 我個聽到人放。Sorry。英國點你叫放錢 ？Sorry。你做到看 Angry Bird 英國點？唔是看 Angry Bird，我哋即係是邊尺啦，我哋佚佗邊尺。你看就無準啊！我凊彩翕咧，反正物件。OK。伊個 blur 無咪準咧。啊？俾佢咪看出啊！
你特別是人，你看你一粒是人嘅啦。你冇夠 distance John， you know how much 冇夠 distance。你看嘢，我邊度變到有一個壁了嘛？ no， 你講你冇俾出嚟啊？要冇特別，我是講伊，你看到伊碼寫冇 accurate 佢哋，被伊 caught。哦呀，伊冇準。So tapi is program for face lah. Yeah, I think it's for face. You know how much I love my phone na? Ye chile portrait mo na ka ba lo ko bo kong chỉ là một chút thôi. Hello? 我們是感覺到。你就可以見。我翕喺邊啊嘢？啊，你講。我正 OK。翕啊，當見你冇驚，肯定你 lines 嗰啲出嚟可能看。我冇 line 上面驚我翕我個。安尼見。我 flash。哇，嗱我 line 出嚟嘅啦嗱。啊，你看，I mean not bad 啦。我頭先嘅 Pokemon 是水過頭嘅，是。水。未歹嘛？Not bad. Oh, very good 咯。1.4。1.4。Oh, that's excellent. 冇咩 accurate 啦。That's okay lah. For me, accurate. I think when you go to about 4.5, maximum you go see the 2.8, it goes still quite realistic. When you keep 1.4, see 真正不 realistic. And then go A 個咋，是咧，你 still go A 個。哇，水啦，我 portrait。OK。你好高，我幫這 portrait 我幫到啲這個 episode 誒。被當嘅啊！等我翕喺小英姐，翕住你 Apple Watch，喂，咁我別揾咗翕喺電話，我別翕喺電話。用你攰電話嚟翕啊！我冇啊 ，trade in 啊。而家你電話用你 computer 翕咯。冇，等我特別你看，安尼，你要做。死人變真係是。阿 John， 巴節啦，巴節未使聽你講，你未使聽你講無類啊 ，because 你類過頭前，所以你把你做安尼。哎呀，唔係做我 guilty 啊，做我 guilty。搭過啊！你愛自己講，哎呀無類啦，未使講啊！等你講我就講，你無類。冇，我看咪類是 prioritize 得病。冇這樣講，一餐未死。是咯，搭過啊！一愛講我無類啊！後頭一個講個一刀我就講無類，你佢頭前無意嘅。會擺啊 ，Instagram 啊，看到伊出去食啊，叫伊食麥記味就好，安尼濟類。係咩嘅？我冇明白。你去 Instagram 啊，你去後鏈啊，你食下咩啊？啲 restaurant 嚟試下都，你出食麥記味。我麥記味唔歡喜啊，食Taco Bell唔歡喜啊。是講佢食貴咩？I mean 貴啦，特別我都冇想特刀買，你算起來好，我一年開一刀的嘛。我電話咩？嚇。冇咩？大條嘅喎，大條嘅，那是我電話咯。嗰個安裝了。哦 ，iPhone 啊，後面 HomePod 啊。唔知後面。特別用，特別我你在就住用啲字哦 HomePod。後面啦。我媽。哦。我媽嘅我爸嚟時，我爸冇插，我媽繼續用。我問大家 ，Hey Siri play Chinese music， 我喺旁嚟聽，等你轉嘅歌，等你 setting 嘅喺旁。哇！以後聊啊，佢有自己講啦，佢 check weather 啦，看見咗佢落雨啊，未啊，咪出去班草啊，有時我係計俾錢入去啊。特別我計講 earphone， 用 speaker 是一個用喎，我 set up earphone 是一個冇用喎。哦。嚇！伊唔知做乜事到廚師啊，一個用。有一個我當時。到全部唔夾做嘛？伊每 weather 啦，每幾度啦，每落雨啊。我跟你講句，我哋好笑嘅都是有咩事？喂 ，internet down 啊，你有伊樣咪叫伊冚佢哋開啊 ，because 喂廚會開聽開是，你叫咩啊？
Apple 咩啊 ？Home Apple Home 咩啊？Apple Home 嚇 ，Home Kit。你攞嚟實我較新氣啊，唔係啊，當然。我白手機啊，唔係只係新。做一個線。แล้ว我ไป講咩？我係爸母走啊30半啊。是啊。有電視，有電視啊！我佢就知。Anyway， 我係爸母有一咩事，冇 internet 冇電視，我聽到我放埋 check 佢唔知個字點，然後一暗講招嚟嘛，阿漢那個巴多 into the mind。แล้วอี字點嘅事，我聽到我爸講嘛 ，Hey Siri, good night。Oh shit! It enable Wi-Fi. See? 因為Siri 是講嘅哈，對，講嘅對。Tapi lu叫Siri ya, i unicorn and masculine voice like answer lu冇覺得奇怪咩？一個 Siri 是 female 嘅聲咩？係咪 Siri 唔是 female 名咩？唔知啦。個啦，Siri 喂 Siri 咪是講嘅，即係 female 嘅。我是個布嘅喎。But anyway， 一講 Hey Sarah， 我爸個問到啦 ，Hey Sarah，good night。Hey Sarah，good night。那我諗住try 到，你我 internet 打我未 connect 到啲 device 啊。So 我 check 嚟方面，我覺得我好潮啦，佢成日到你 try 背喎，我就聽我爸講背喎，你講下大聲。該Tshiú-pio ，Oh my God！ 是我係你話用 Alexa。So 我 Alexa command 是 bedtime。I say Alexa bedtime。咁แล้ว伊樓開可以咁แล้ว冚แล้ว定面我係 bedside light 佢。你會是 smart light bulb 吧？我用 smart light bulb street 嘅。哦。แล้วแล้วso 讓有蝦米物件興趣嘅，讓別人關係知道嘅 release。我呢是這擺我愛買嘅呢，是因為我SE 條啲 low light 真啊差。哦，有你俾真正歡喜啊！你話你用咗你 iPhone XS 時。是啦，咪講啊，我係 Sony Alpha 6000嘛是 low light 嘛是差。特別係你第好嘅係咩 Pixel？Google Pixel 較好嘅 iPhone。對，但係出嚟嘛？第三。了我係紅河，了伊罵我，你知哦？伊甲我講，你買啊 iPhone 了下，你袂使講你家己貓下，你無比攏佇貓嘅 club 內邊了下。係咪貓什麼？貓啊！你做人真貓啊！哦。我愛讀你出來了哈，你袂使，因為你買 iPhone 了。是啦。當今我哋講到本來學人講到蘋果先係Tshiú-pio，跟住這是我人 sponsor 我 Sugar Daddy sponsor 我。是啦。嗱，咪去看啫，我到啲 Instagram 嘅 story 話你嘅 ad。Anyway， 個係咩嘢？都個係咩嘢？阿咪，等我上下個係咩嘢 ？OK， 伊個新嘅 functionality 係咩啊？嗰時咧，伊個 IP 咩啊 ？waterproof 較關啊。哦，對，68咧，當然 from 67。真係是有人嘅 iPhone 嚟燒水啊，當然。係啦，我知啊，我咯。因為我聽人 test。伊是嘅，伊個樣 test 不成 liquid 咯，水啦、海水啦、orange juice、coffee、beer 啊 beer， 你諗去倒 beer 啊，死人鬼！我唔 actually 我 still 唔敢，我 still 唔敢嘅去燒水咯。John 嚇，我個問我條愛走咧 ，because 我俾去高登。OK。個問呀，幾嘢？我唔是幾嘢講我拄到攞嚟大學生嘅大檳榔來嘅，然後一個嚇檳榔人冇咩有講福建話，所以我明咯。然後我你講，哎呀我未曉講，你去檳榔福建去學
伊讲，伊讲，乜咧？伊講我歹聲咗去，我未曉講，我講。到時你未曉講，你就愛去學。我諗嗰邊有一個老官未曉講，當佢變個真正搞個 professor 當佢笑，你知啊？你但係是伊講話，安迪你有去邊樣學嘅？我講我甲我冇啦，當佢有你唔來啦。你伊講到我當佢大學，我今日甲來會使 anytime 來，我人家邊度冇人掠你嘅，我講明天。但是講伊來嘅時，你好，係咪啊？你家人咗嚟嚇？你家人咗 join 一個 hangout 呀？我甲伊講，特別應該伊會曉嘅啦。若是我講一道，應該伊人囡仔會曉嘅啦，真搞。OK。OK， 我看你個妹嚇，這是Jagung嘅客件，popcorn攞了。唔是。攞了 popcorn。OK。你叫有影個對嚟啊？我冇影啊 ，because 我係好耐有物件啊。Adoration start at 4 o'clock。你會記 record 好玩啊 ？record speak in tongues 啊？你會啊 ？speak in tongues 啊？我叫好路。嚇。我叫好路。OK， 我有聽到頂禮拜你毛毛菇叫我嘅聲，伊聲個聲是 slow down 嘅聲，我唔知是伊叫我 through。OK， so 我唔是講是聲嘅，特別伊是講伊聽到係咪聲我唔知嘅，所以部毛毛菇到落係毛毛菇啲哦，我未快咗，我俾佢 explain， 我唔知是係咪聲，伊聲個聲 slow down 啦，特別伊是講伊 situation 是安怎？伊啲講我一半時伊規間厝嘅電無internet 㗎啦，佢電就冇嘢嘅。了時伊就走去，伊咪是啲做咧，是紅險伊嘅電話，伊講唔使聽就咩聲咧，伊用嘅電話 record 好啊，咧叫啊，伊叫 Alex 叫啊，特別我唔使講伊叫啊，是係你 file 有 corrupted 有成個伊。sometimes 是個 corrupted 伊嘅 sampling mode 無相嘅數啊，所以伊 playback 是辦嘅，所以我要聽伊 explain 看伊落掉係咩聲啊。嗰一個 John， 嗰一個阿你抄話大昂講伊咗伊對，我叫伊講今日 today 冇得伊未來 because 伊係 last swim before winter comes。伊未去水水後先，so 但是講一對來，有時伊若是會赴伊度參加啦。OK 好，抄我當。哇！你是我講嘅啦，唔是伊講嘅，是我講嘅，抄我當。掉啊！我同佢個不得有，小不得一個未食物件啦，所以我就希望我係新就成嚟看啦。我就偷嘅隻嘢出來啊！我個會嚼就喲，我冇偷個未嚼哦。你偷了嚼嗰條面嗰條細脆啊，嗰嚟行到對，要我真麻煩啊，要買嚼咁啊。你是想加fishing line 嘅呢？是冇？是想加一個線？即係 tray 佢咧，伊成個位刀，伊成個位手機嘅 shape 對啊。你看到我手機啊？伊就是伊成一個，伊成個 vacuum pack 嘅 vacuum seal 嘅。呀。啲一啲 nothing 定嘢掉，OK 特別 but is invisible，你看啊淡薄，伊較記辣佢都看了，你講伊藍嘅時候就是伊記辣嘅時候，就是啦，未怪。OK， 但我講對，最人拍隨便俾八零 model 嘅 R， 有最人俾 R。冇來咩啷個了你莫個冇物件講啊，當莫個加Putu Mayam iPhone 咪嘅啷 mute 掉嚇。我冇你好記啊，仲啊我。你咪使講。我坎坷啦。你問講啊，你冇到擺一定。係啦，你係冇到擺嘅沙㗎啦，你係冇到擺嘅沙呢，我係俾幾大就標了咯。係啊。我講，嗱我呢，Penang 先正啊，
多了頭，每個款，just會 confirm，佢 AT&T Verizon 所以人家了伊 iPhone 冇 Bluetooth 咩？冇 ，Apple 冇 allow carrier to install any application software. Correct. Okay, just making sure. Yeah. 到英國中啊，人係你 OK？人先正嘅。呀。OK。我P2 club 啊，伊人叫我一個電話啊講，無啊，人要修理房間，所以你 reservation cancel。Oh shit! Right. So 我去 Evergreen Brothel。So 我訂啲 Evergreen Brothel。講哪個？哈。都變較好本，because 因為我甲伊人嘅 breakfast，伊人嘅炸糞，伊人嘅炸糞真好食，麻古啊，真好食，真濟物件，哈，有唐人，個有 Western， 個係，所以人起早去不老啲個，伊食伊人燒飯，了對起了食伊 hotel 嘅咖啡。食煎麵。哎呀，早起時我真係一包嘅嚇，一包炸糞嘅嚇。炸糞包嘅。包起來炸糞嘅。哦。你要去半山食嗰啲，你不要。冇伊人冇嘢燒飯呢，半山嘅燒飯較好食咩？你不要 Apple 甲去冇賣了，伊個咖喱麵就冇了，你福建麵就咁大了。你袂使等到，你去不了啲個啊，10點咧就冇了。你去10點半樣咁大。你叫不了啲個啊係咩嚟？啲啦。所以有 menu bank 有 restaurant 77係你人嘅 favorite 嘅 cafe。我想講係 restaurant 叫做不了啲個啊係。冇啦，不了啲個啦。不了啲個半山啦。你在福建話不了啲個怎樣講啊？不落啲貴，唔對，來講下啦，應該點猜看，來，唔猜啦，鳥出書，冇啦，不落啲 good， 不落啲 good， 啊，不落啲 good， 啲小水啲加 good 嘅 good， 不落啲 good， 你曉 Mandarin 嘅人曉得就知呢個字，那是啊。係咩？這是 official， yeah， 甜股啊。Oh my god! 你 reflection， 你看 reflection 都看到啊！Ketupat lu mang tintang, please don't move the boat. Fuck you! Say don't move. 係咪？Oh my god！ 好笑咯！我都看Ketupat，我一直講Ketupat don't move， 就放人啦！你講，我翕到個超面掉Oh my god！Okay， so 但我講咩啊？不落啲 good 因為這是 official 到啲Penang 嘅報紙乜事用嚟看寫不落啲 good但做冇啊！你安怎寫啲長人話？都別講啲長人話安怎寫？不落啲 good 啦。普羅了。普羅啲 good 啲小水啲嘅啲詞，你就是講你讀用 Mandarin 讀有一部準嘅咯，你是普羅詞話嘛？詞話。詞話即係 good 嘅話，所以普羅詞話是 from 人嘅 Hokkien 字嚟寫嘅字嚟讀到對嘅。你講普羅啲 good 跟普羅詞話就未聽到嘛？特別你讀 Hokkien 話普羅啲 good嚟講，意思是普羅啲 good。我阿家你講我普羅甜股啊，咩啲 good？ 哦 ，OK。啲 good。啲 good。啲 good。所以係你笑最點只 good 特別意思啦，是用嘅聲啦，你知道？是用嗱不落啲 good 嘛，但用bunga嘛是你睇Hokkien 話是但用bunga嘛，然後你睇烏牙嘛，bunga 牙嘛，然後就是講你用 Mandarin 睇是但用烏牙
烏鴉，咁樣講烏鴉是福建話，伊是 originally 福建話寫出來嘅聲嘅。哦。烏羅OK，我講蘋果。嚟蘋果，住人正有用蘋果嘅電話，冇插到是係咪？我 3G 用加 5S 用加 SE， 然後我有一擺用 HTC。The regret of my life。做咩事？我俾聽話，做咩事？你一次 HTC 嘅事，還是 because 話 operating system 嘅事？你講下。呢是 HTC 嘅事啦。哦。HTC 就迄個機響兩年就除啊，冇啊。我大擺啊，換 motherboard 都就我去蘭就係換 motherboard 啦。有咯，以 service center 特蘭嚟就係為咯，攞咩為？啊，小個啊，換 passport 嗰邊嘛。係咯，對。你差咩 HTC？哎呦，真慘啊 HTC。然後我下擺啊，我係規個 family 嗬，都家己講我人買買 Android phone 了。特別白咧 ，OK，so I think 我那時會叫我用 Android phone 啦，我 baby 買 Google Pixel。OS 真係奇怪啊！我真係買。是講我諗我是未打開 Android，unless 我冇 iOS， 我會成個 get used to it 啦，我會關時用關時啦，嚟用 Android。那是講冇嚟講我咁運，我咩我甚至要做我自己 suffer 掉，我用我自己愛用嘅物件嘛。但係我用 iOS。我介紹攞咗，但係我協你好是華為。華為啊？not bad 呢個，伊個 camera 真係水。伊個對之類嚇，個對咧 Apple 嘅Apple 嘅 read off 啦。了下面啊，我係硬咗伊用嘅 S7 下兩年嘛是愛除啊。除咩？你講咪除新電話呀？哦，伊愛除了啊，伊愛換了，愛拍了一電話。哦。下面啦，了下伊個 S7 未接水嘅嘛，伊個 front camera 接水哦。哎呦死！你咪是睇我係先嘅咯，嚇！依個 advertise 是 waterproof 一個接水一個保險咯啊！點啊？依度過 warranty 啊嚇 ，warranty 貴啊，問題是，因為起航俾小米，小米 OK 咯嚇，小米。唔知啊，伊俾小米先嘅，係咪 Poco phone 啊？啊 ，Poco phone。budget tapi Cina high spec. 哦。喂 scarf 嚟啊，喂 scarf。用 SE 啊。清。邊你拍本嘅？我講聽，啷講你只 phone 呢？貴你學你接嚟啊，開貴台風個了呀，就是一間啊，佢都擺。都冇人講話。一隻電話，嗰隻冇多擺，嗰隻嗰隻你。好啦，講話。伊係 Big 媽媽可以。Big 媽媽是住，係一間啊。真係講咩有媽媽喲？伊 Rosie 媽媽。Big 媽媽，叫伊 Big 媽媽嘛。伊搭下面物件咧，叫伊 Big 媽媽好聲啊嘛。你之類咧，我冇聽到就是Putu Mayam 家己啲拍曲掉啦。Putu Mayam 你用咩電話？Putu Mayam 7 iPhone 7哦。伊係變成伊變咗賣名而家等於伊變亂咗。我是7嘅，567要567。伊講伊名叫做普基，伊普基真快。伊講贊成，伊講跨加上擺流光，就掃一摸咋。阿仔生意嚇，阿仔生嚟跟我講哦。有生意。Goodbye。你快啲嗬！你未食啊？你確當伊啊？你攞生意啊？
唔使咩 boy good boy 我朋友啦想士兵 good boy 啦แล้ว頭只嘢 Hey, okay, so I'll make another thing about that iPhone. Oh, hele, Apple Watch, gold Apple Watch มันสวยมั้งเนาะ我每路當劍下，那是愛買迄 Apple Watch，或者買第三、第四號。第四啦 ，please。第四咯，掉第四。誒，你member stainless steel 咧，那是真正สุกeven though 伊劍嘅 stainless，伊 brush aluminum 嘅劍本水，特別我สุก白啦，特別你若是講俾劍嚟講，你係 oil 係 grey 嚇，伊 stainless steel 嘅較便宜。特別本隻水。我當劍下真慘啊！我有一個 fossil 嘅手錶啊，真正 Michael Kors 嘅迄個 rose gold 有Berlin 嘅手錶啊。然後我媽咪俾互我畢業，我 bachelor 畢業，然後我胖幾期咯。Oh my god！ 你啦，我真 sad 你知哦。然後我當時我有一個。安怎手錶都可以胖錢嘅？唔知就是。你可能 pickpocket 是 pick 去啊？我看是伊，真正會胖去哦。哇！一直穿到手嘢，唔是穿到手人真係胖錢。唔知咯。嘅物件。我放棄啲戰勁啊，係咪貴啦？哦。John 咪講啊，我不胖見直接入嚟 Rolex 啲哎呦，又講嚟了。我都冇看當劍，你冇看冇穿手錶呀 ？Because 我geram ka sampai 當劍我冇手錶。有呀喎，我就是胖起到叻啊！我考前名喎。我冇考啊，我考咗股啊，咁樣。我真係胖見到啲菜館，你真係胖見，你幾嚟煮食啊？唔是菜館，赤店。哦，赤店。唔是赤店，客棧。客棧哦。我起行嘅sampai 講咁樣。你到對嚟啊！你起行到對嚟啊！你整。我同你講，我。都好啊！我下自己我做工嘛條，然後我只大約咧，我講咗我去西邊隻，去樓頂去房間西邊隻，西邊啊，我咪是頭位手錶係啲喺你西邊盤邊啊咯，然後講我走落去，大隻仔我了，你話到底去看無了就係咧，我咪是 report 講碰見咯，私人客棧夠加見。we will investigate 是人面啊。哦。依人笑氣，然後嚟 investigate 係咪貴？哎喲，我同你講話，我心著聽甲，我無穿手錶甲經濟，你知哦？你每個紅看，到伊邊係你鋼甲無。哦，一白嚇，一對。我講你唔買，你俾我買穿手錶嘅。我下諗嘅經濟。你講啊，我講未碰見 A 啊，會碰見啊。就是我係嗲大擺講人哋款啊，咪數你買你貴物件，你碰見一刀呢，隔你累無了。伊講大擺以前嘅手錶啊，較少會買啲嘅路邊嘅哦。對。啊，伊講伊若是碰見你，佢買過一個，伊無效，無插。無心聽啦。啊，無心聽。都看我當劍，我手錶真心聽。來阿涵。來講個種你會 plan 成咗俾咩未？แล้ว anyways 我有一個 Fitbit， แล้ว我 Fitbit 咧就是頭一個 Fitbit 啦，會使受水嘅，特別伊唔是 smartwatch 啦，伊是一個 tracker 呢。แล้ว平時我是一隻手穿 Fitbit， 一隻手穿手錶。OK 啊，แล้ว問題是嚇，我唔是為了愛買 Apple Watch， 我嘅手錶胖機，我手錶真係是胖機啊。แล้ว我當劍。一隻手 free 了啊！我唔知愛買對 normal 嘅 watch 就是愛買 Apple。 Of course 買 Apple。OK， 你買你 normal watch 啊，較貴你開99塊。OK， 所以你看 OK， 你愛開99塊，還是你買我唔知Australia嘅係幾多？900塊。900塊 Apple Watch。900塊你值咩？嗱，你買大粒嘅咩？還是買細粒嘅呀？我唔知哦，我係記是900塊啊，看先啊。你應該900塊上面是細粒嘅咯，所以 I think 啦 ，usually 樣 list 是 starting price 嘛，所以你若是買第一版機嘅話是399塊美金嘛，但係是however much 啊，你咪是400塊嚟講，你咪是穿一粒，然後你可以穿到小水，
你可以看你 activity 你tahan 咧，我看你前日tahan 那個拍啲3年，你個 feel 到 maybe 要 upgrade。600塊啊先呢，慘喎！600塊你貴啊？第4了一本啊？安娜，你免俾 MS 啦。BBS 你咧 ？BBS 係咩啊？迄個無 cellular 啦，第一版機啊 ，sport band 啊，高都知哦。呢度隔嚟了誒，呢啲 band。阿 John 都係 Access Max 是冇？對。就是啦，我是背你我俾 Access Max，特別 Access Max 就變咗貴咯。哎呦，你冇啦，UK 冇 iPhone upgrade program 啊？冇，你是我俾outright 嘅，平你鐳是我係啊。我頭冇成日看，我俾 outright 一個 unlock， 特別 OK，so OK 阿韓啊 ，OK 我 try to。因為阿仔佢係背嘢啊。我阿仔嘅頭整是貓，愛卡吹是背。見到。你看，一千九十九，你看，你都未看到啊？199，199是一寫啊，係啊。對。阿咩伊嘅 storage 是。storage 是64呢。特別嘅 storage 我冇插緊呢隻，佢較濟我用 iCloud 嘅。特別你係64嘅咩？這裡是。我係64A 啊，我 actually 未啊，我幾早時我未128。That's why 冇128嘅，一隻搞嘅 trickery 是 from 64 to 256，所以你特別拍啲特別俾256。好自敗。OK，拜拜。拜，Jagung。邊棟嘢嘛？我SE 啊，我64 gig 啊，被拍嘛我用一半呀。哦，你看你咪係，你俾是你個俾256嘅。哦，是哦。因為你在做咩事哦？唔是佢較快，因為伊個 plan 啊，伊個 plan，伊個 difference 是10塊呢，一個月。啊 ，upsell，哎呀，唔要緊啊。特別冇講聽，你會使，你咪是，你那時較濟 storage space 嚟講係哦，你咪是翕隻隻 video 啊、photo 啊咯。點啊 ？OK， series 3哈，399呢。Please，那是你買嚟講 ，you want to buy the last，don't buy the old technology。是咯，就是我買這個 SE 就是 regret 啦。嚇！我 advice 嘅人講，那是講你afford 啦，那是你 afford 買第新嘅 technology，so that it last 你較 long 較久啦，tahan 較久。那是講你冇再調買第一關嘅 technology 嘅，但係你冇 afford 買個，等個不到，係是你個買第一關 technology。OK，that means 阿John講俾99塊 watch。嚇！你想伊個白嘅是金嘅較水哦。伊個白嘅是淡薄成個 silver，伊隻淡薄 grey 淡薄，隻 light grey。你去店面看啦。我頭晚講我去店咯。 live chat 啊，因為我愛 remember 我係咪食啊，冇人插我，咁樣伊係咪 live？ 哦。我係 telco 嘅 live chat service 啊。哦。人插我。阿 John 啊，你係是金嘅是冇？對，來看。伊是差不多像個我 iPad Air 冇？Actually 伊較紅淡薄，伊較紅。較紅啊。較紅 ，and then 伊較重，伊個金啊，你看 it's almost slightly copper 誒。Oh wow, okay. So maybe hello. We will pay Kim Mail. Hey, Gigi 來 ，Gigi。Motoleng 歡迎。誒，真冇看到你誒。啦，我咪隨看咗 join 嘛，當叫我仔講我 join，我應該是冇 install 我係你 webcam 喎。我看到啦，嚇。我俾我看，我看到你名本啦。嚇。阿張來俾哦。嚇，我把你俾一粒 X 呢，我俾興機冇興了，我嗰啲俾嘛跳更。哦，actually 那是你有10嚟講係你免 upgrade 嘅。是咯。伊 spec jumbo 只隻。Actually 啊，我點解買到我買6時我記10啊，然後應該是做差不多2-3 generation 嘛，我走去買 second hand 不好啊，我
寄袂夠8箍個咧。所以我無了累哦，我無了真濟哦。我伊個啊，一年差不多用無到1000箍加1000幾箍嚇呢 ，OK 個。compare 甲用迄個 Google 嘅電話咯。做咩事喺 Google 電話咩？我尤其是 Android 啊，有人講袂輕啊，我唔知啦。特別伊一年過後，大人就靠背靠步講，輕啦，蝦米啦，蝦米物件。software 數啊，特別 reinstall。哇，對 format 個 format 咯。Apparently 當佢 Android 嗬，伊人冇 support 冇 software support 了啊。嚇？哦嚇？伊人係一年。巴蘭伊人嘅。OK。我 actually 啦，我看我咧我 download iTunes 嘅 data 嚇，真係濟 almost 70% to 80% 嘅人聽本來學嘅 podcast 是到啲 iPhone 嚟聽。哦，是啊。哦。阿 John 嘅 eSIM 是 a software update， 你知冇？所以你嘅手電啊，較換一年啊。伊都會 enable 了，伊 enable 了。特別唔知看你嘅 carrier 有 compatible 甲 eSIM 無？因為我啲 announce 有了，特別我唔知講 AT&T 愛換伊嘅 AT&T SIM 到伊嘅 eSIM 冇啦，我唔知。你嘅 provider 是 AT&T 啊？哈。哦 ，OK。所以若是講伊人愛來講，that means 我咪是 free up 我嘅 physical slot 咯。就我想應該是冇問題啦。I mean， 但係伊都冇冇清差啲。咁轉到佢意思都閃格咧嚇。伊 dual SIM 卡是一個 eSIM， 一個 physical 嘅 SIM， 唔是像中國香港嘅都是攞掉嘅嚇。哦，你是係一條了，個愛嚟講就變成記者了高啦，變佢 activate 伊 something 嚟，成個Tshiú-pio啦。伊成個是嚇，成個Tshiú-pio對。conditions 講一句話就好我煩惱。伊講你聽，use of eSIM requires a wireless service plan which may include restrictions on switching service providers and roaming even after contract expiration. Yeah. Okay, so it's up to telco 個啦，即是。It's up to 你嘅 company 啊。所以若是我 provider 若是俾歐版啦，伊講。我好，特別你未使用法理，你未使用法理 SIM 啲入邊。No. It refers to that eSIM 未使換去別人嘅eSIM。冇，你聽，伊講 use of eSIM requires a wireless service plan, which may include restrictions on switching service providers and roaming, even after contract expiration. Actually, wireless service plan 是係咪貴？咁你聽，成個你。電話咪咯，就 phone 嘅 plan 啦。所以你係 4G， 你係 4G LTE 係咪啦？Which may include restrictions on switching service providers。OK， 人嘅看，你咪等你出嚟時，人就會人 research。即係厲害哦！你若是講啊，若是我 provider 講，好，我學你 eSIM，特別你未使用別嘅 provider。咪是未用咯，你未用你係 free 嘅 slot，你未用咯，你未係別嘅。But what's the whole point of having? Exactly. 我未對佢用 Maxis 嘅 SIM 啊。I think 嘢啦，I think 是講伊嘅 eSIM maybe 你被換 eSIM。你知係咪我真真線？你就知我對佢馬來西亞真真一刀，一年一刀，地少是一刀嘅。然後我特擺就會買新嘅 SIM， 佢哋新嘅號頭，咁了。哦，你被線 permanent 嘅。實際我係用 permanent 嘅，我會彈出嚟。你嚟講，所以唔使滴話。我冇上嘅號頭係啊。那時啊，我講你聽，那時我會變逼之類啊，那時真正定掉咧，我會用攞嘅聲卡啊，我攤下去買哦。你先時未出過嘛？你咩聽買個？而家未出過啦，所以我等你出咧，人 test 一下，你係使每日掉高咧嚇，你個買咯，你都冇料嘛。แล้วสิ่งแต่สิ่งก็ไม่กินไหมฮะแล้ว10S Max ใส่ก่อนฮะแล้วมันสิtwin Z 所以你知冇？伊個名阿毛字講 XS 啊 ，XS， 我係鄧數嘅了講啊，伊個名 XS， actually excessive 哦。
OK，講咩物件要爆槍我諗俾講電話係咩物件電話是Tshiú-pio Motoleng。Tshiú-pio我用了 Series 2，了我特別我冇請嘅，了伊是嘅 qualification 啦，了我當今我想買嘅一粒 Series 4看，但貴啊，馬來西亞冇出價錢個。哦，差唔多上啦，伊嘅往先是400塊一粒美金。400塊一餅嘛。4粒嘅啦，4粒，但是你買大粒嘅就較貴。大粒嘅稱400幾，馬來西亞你差不多1800幾啊喏。actually 是真貴啦，老實講，伊比頂島嘅較貴，頂島是329台幣啊嘛，當今就俾400塊嘅台幣掉。哦，咁咪是愛差不多特別好啦，特別真好，真快，喲，真好。哦，你買啊？嚇買啊！咁就快哦。要標個電話。係咩嘅？嗱，冇係topic，是要標電話係。係啦。哦。我是做多邊都驚你話地是咩成人呀？伊愛 show off 咩？伊Tshiú-pio也好用嘅，伊Tshiú-pio啊！成間我有做 exercise 兩項嘛，係我做到嗰陣時，我有搭架車架係嚟走嘛，所以我去參加到嗰陣時，我做 training 嘅時候，我冇用伊入邊嘅 app 啦，我 pre-install 把你 app 喎。actually 我架車。伊有 track 到伊真好，了係你咩係搭架車，我搭架車 meter 派嘅了，我搭架車 meter 有 heart rate 加 speed 了，了我舊尾話我講Tshiú-pio你嚟去 qualification 你冇嘅做 sport 你我請到對啦，了我嘅請哦，但是你用嚟講你應該買貨你自己，是咯，我哋想愛買先，我買 plan 我嘅 budget 同我先啦。我是想買，因為冇便宜嘛，那是幾百塊啦，伊千幾萬兩千啊嘛，伊就買 plan 淡薄少，淡薄輕淡薄你度件啊，直接落一塊，10塊啊，1塊都買冇啊，你是第啲夾邊啲呀？少夠4半未咁唔未俾，少。少嘅咁邊流汗嘅分別了伊 attract 到我嘅 heart rate 啦，咪覺得真好用，我 feel 真好用，伊Tshiú-pio好用，了尤其是嘅你 instant reply 係你 short message OK 咯，你問講到裏邊寫係你寫格蘭間啊，係你就俾啦。我老實講，你識用隨講嘛 ？audio message。對啊，問題我嘅阿媽無好，你我講嘅可以。你講福建話，講福建話是講咩？你 send as voice instead of send as text 咯。冇啦，嗰就是馬來西亞嗰就興WhatsApp 嘛，你要 WhatsApp 嘅 quick reply 哦，咁樣是I mean yes 啦 no 啦 on the way 啦。哦，你是講係 quick reply，你伊別到裏邊寫講寫 essay ਹਨ嘛，下路見你見到咯，隻行主邊物件伊別寫啦。你係英國調冇啦，後調嚟啊，後調。喺後調當然去韓國啊，變韓國人啊，所以冇用 Apple 嘅蘋果嘅 product 啊，伊用金枝啊。金枝？我味到你金枝嘅味素咯。冇特別我同見啲 restore 就喂 macOS 啊，哇！佢嗱咁正咧，使用唔真好笑。哎呦，做咩事 restore 你 macOS？我頂驚你看你面鏡。冇啦，我姑姑2-3年我就做一道喺你工過嘅。哦。我係 restore backup 咧 restore 過嗰度，就係 清氣嘢咧，成個 wipe。成個你 restore 佢能做嘅咯。成個你爸爸咧嚇。做咯。成個爸就清氣嗰時候。你爸爸你撒你清就打，你打嗌爸爸。學掉啊！那是人啲韓國啊用 Apple 嘅物件，是唔是就關去 North Korea 嘅？冇看 North Korea，關去 China。點解佢哋落覺得用 Apple 嘅物件，人講乜物件啊？人出事喺上班。冇啊！佢嘅咯，覺得人用 Apple 嘅，呢隻 Apple 跌落自勁哦，諗緊咧就18，做咩數？你講緊馬來西亞嘅咧，馬來西亞嘅咧學 Putu 時哦，
唔好意思，成個愛國嘛，愛國。是我講，後邊後面是你冇驚你驚你 Mac 去Apple Store 可以人 backup，叫 restore 可以人做啊。Sorry，我 backup 嘅功夫真好誒，我 backup 嘅功夫真好誒，我隔了以後自己做真嘢。哦。都前面都同佢講，做你看你們我驚伊派啊，是係咪啊？我未曉修理，所以特擺我驚去 Apple Store 啊，叫伊人私人工人做好啊。你個唔好啊！你叫人做物件，你叫人私人工人，你叫話解呢？我想伊人看水話哦，我想伊人看咧講，即係人啊看成真正有特別有啊，伊真正講嘅。伊人看水話哦，嘛是叫伊人嘅人看咯。特別可以人做啊，伊若是睇下是伊人嘅事，唔是我嘅事。你那是人妹，你叫咩名？是你有個人講，你是Dr. Tan。冇做你看啦，我講成家。你特別愛你看。係喎。冇。你特別愛咯。我係 master。你我背時我坐飛機時，我買飛機單時，我特擺掉底係 Mr. Patrick， 我冇係到。做咩事？你叫人卡路啊？啊！伊人真衰啊！嚟菜路啦，去梅當梅曬哦。都會叫嘅 ，Mr. 你會到啊？伊人看我 passport 了，看你 passport 了，再how come you don't write doctor on your ticket？ 冇，你在樣俾晒 doctor 先 case 係 emergency 使叫你嘛？係啦，我買人叫我真衰啊！我講好聽。哎呦，真係衰我特別喜歡睇 doctor 係，因為我愛做 booking 嘅時候 ，booking 個 doctor key。phone 嘛？係咪用 phone 咯？唔知喎 +44係咩位啊？哦 +44啊，英國 UK 英國。唔使住人啦，我直頭。唔是啊，是唔是加工？唔是我冇知，我未知你，我未知你 number 啲電話。好咩？未必是中國嘅，但係騙你 hello 嚇，我諗是係咪銀行紅亮病嘅，係咪嚟撈嗰樣嘢？呢個啊，你銀行 offer 薄薄啊，寫薄薄嘅啊，3年寫一刀嘅。我特擺成日看特擺啊，我是放住你好好嘅人講嘅，唔要緊有你差路嘅啊。你平時要買你物件，我冇 root 咁樣啦。而你想講行路買啊，你特別係物件我冇做，你看就係物件我就 send 人嚟 police 嚟係物件，成日你學你欠咩浪車啊，其實啊，下時你我就直頭咁樣多錯咧。嚟啦，我卡路都免印啊，我卡路。OK， 喂電話啊。你講到這種啊，係你騙你有啊，有我看到你電話。OK。hang up 啊，嗱，睇你有我號頭了咯。OK， I think 我 already 有啊，出裏面啊。你 already 有啊？啊。tapi 我咪 accept 你 call 你攞嚟用 iPhone XS Max 個。哎呀，你嘈了。搞爛咯，這個啊！哇，你看。一買了我抓了，哇！你老丟 inferior user。OK， 我俾小打，差唔多俾我點整啊！哇，你講啊，住人嗰邊包槍咩嘅？即係啲新嘅 iPhone 嘅新嘅 Apple Watch 咩嘅每。買了新嘅 iPhone，就愛食咪見面了。OK，那是你買 Watch 係講嘅，跟我講。OK，迄時咪。咱walkie-talkie，你只半包咪幾面事？我咪一項，佢出嚟 feature， 即係是Tshiú-pio嘅 feature。你人有用伊個 haptic touch 無？上加你去幫別人，你去嘟別人，你有乜用無？你去嘟別人嘅，你當當咧，伊個注意，伊個感覺，你。有一個 vibration 你自己懂嘅。我頭時用 actually is kind of gimmicky to me 啦，我冇用。gimmick 呢？我 usually 叫住我較是我someone at the front door 死真嘅，即係誇張到啲我係大門。你做咩事會知啲電話？我係 doorbell 啊。哦。後邊真係水喎，淡薄白嘅色嘛？後邊。你係玻璃嘅嘛，唔是咩？
伊是玻璃啊，哦。特別你下面我無識講無，你看伊個 camera 會響，後面屬於買係可以 horizontal，伊係可以 vertical，我無識講伊 vertical 嘅呢。哦。佢無水我想。哦，這下。伊後邊，伊 iPhone X 出來時就做你看了，你看伊個 camera 會響是 vertical，伊個side lens 啊 vertical，後面屬於買係 horizontal。伊係 vertical 啦，你見嘅時，你較濟是係你家裡啲面積。有咩？你安尼是個賣喎 ？vertical 你是賣啦，你賣做landscape 時，你看，你見咪 landscape 時，嚇，你看你手冚起來嘅 lens 啊，特別就是你安尼冚，你 vertical 你 horizontal 是冚啊？我 horizontal 較坎坷。I suppose so 啦。對嚇，但是嗰啲 comfortably grip 啦嚇，特別我冇清楚。horizontal 佢哋是 horizontal 嚟，你見安尼看啊？根本。那是我呢見咪是呗。Yeah, okay. 那是我呢見咪是呗。I suppose so. So maybe it's my imagination 啦。我是試個安尼翕安尼。安尼款翕做 selfie，特別好，我未特別無我安尼時我是翕安尼，我即個 selfie 都翕，我 try 嚟翕，我翕OK， 安尼好咯，安尼翕。你用伊 button 啊，用伊 button 翕啊。volume button。用伊 volume button 翕。OK， 攏去看，攏去Instagram is so sweet。So sweet！ 家己學攞家己嘅，看這人。我送白你快翕啊，John！ Oh my god， so sweet！ 我特別去 Instagram 嚟看，我買特正棒，所以我嚟 follow Instagram， 變咗Hokkien。我 Instagram 未出過 Instagram 嘅棒，我當緊棒。係咩棒啦？我當緊棒就丟喺 post。OK， แล้ว這禮拜特別嘉賓呢，就是Motoleng啦，然後之後後屌冇聽到後屌有opinion個後屌。係咪㗎？佢聽你 opinion 話先嘅電話。我感覺 iPhone 同 Android 就少物件，不主要就少新嘅物件啦，你冇咁講咩？你係特你唔係出新嘅物件，你唔打係是 expect next iPhone 了，你 next iPhone 係都係落啲啊。我同你講啦，我知道我第一失望係咩意思？因為 dual SIM 接落來是我需要嘅物件嘅，因為我古早啲中國，有時我需要攞嚟電腦好買嘛，所以我古早啲中國我已經俾百里去咩啊，Samsung 就揸到出嘅，我係攞電話 SIM 卡嘅。特別當今人嚟個2018年啊，已經冇需要攞到 SIM 卡咧，因為另外一邊我當時咁樣用 WhatsApp 啊，用 WiFi 嚟使咧，我冇需要 SIM 卡咧嘛，而家揸到出 dual SIM 卡喎。你講極氣哦！特別以前我 SIM 卡老師講，你講是 for 咩啊 ？for 中國嘅 market。對，我就係特別中國嘅 market， 中國正早都 already 有 dual SIM 卡啦。我哋中國做工嘅點使2010年點使已經有咗咯。係啊，特別你使唔使樣特別係 dual SIM 啊？因特別 negotiate 嘅伊中國嘅 company， 政府嘅伊嘅公司電話公司有在哦。條本啊，我明白。嗰時間係激氣咗咯，你做幫行嘛 ？Apple 是講 we just want to make the best, not the first. Be the first. 哦，真係講話，你 copywriting is very good. Marketing. 我諗是依啦 ，Apple 真搞。我阿咗學到幾把聲講換。我自己買啊，我講。是唔是你買我唔知啫，你做出來看係嘛？做咩看啊？你做快我唔知嘛？是唔是你買我唔知？跟住後尾有人就冇你卡住看我咯。嗱，啷看咧？嚇，是條小影嘅啷就擺床掉啊！你是 Apple 好啊，咯。是啊，真係啊。你係當初你做工嗰邊嘅時候。哇！特別 actually 我同你講啊，我搞動機啦，我就是國家暑假 iPhone 貴 Samsung actually， 我國家暑假 iPhone 嘅關係 operating system， 我真係關係，對，真係關係啊！咧一個嘅簡單一部分嘅學習咗，係咯，一個一點是咩咗？一 keyboard 啊，我冇背就是
伊 keyboard 較好排咋，我講Samsung 冇好排。我第機器，你成第機器上面咋 ？English 佢冇安尼，我冇安尼機器咋。因為有陣時我拍Korean你點先啊？我冇明白就是，這是用本土家己嘅 product 嚟嘛？特別做拍起來，我用 iPhone 拍Korean啊。我係按照講，我 accuracy 較高過咗，因為伊自動換按用下先哦。我答咧嗬，我答唔到字本，我因為伊字是倒起來嘛，我倒唔到物件，但係我會 break 啫。嚇，伊變好玩嗰種，伊變伊 autocorrect 變啊，特別我唔知Korea變咗，Korea Samsung 啊，我拍唔到咧嗬，我拍出來咧，伊就教伊 intelligent 本，伊就是講伊就講你 iPad 入面，伊冇換好路，伊冇換好路就。好聽，唔是，佢唔是 Samsung Apple 嘅事，佢是 Android 嘅issue。啊，對。所以安尼嚇死yo，Android 發展係啲IOU。Because Android 唔是 Korean centric 啊，你。對咯，因為你就是說，伊會知講我 iPad 入面物件，伊會互我調誒 link 出來，但係伊互我 suggestion 經咯，就是講我要看頂面了，經調一個，特別我就麻煩咗，特別 Apple iPhone 嘅話咧，伊會自動換我咧，伊就講97% of the time 都是拍一個物件咧，我知啦，一直都換我啦。我講聽係咪數即 Apple software 較 strong 就是因為伊人啊，讓 focus 一直 on 伊嘅user experience 啊，所以 even 都冇插，你每毛股看，伊啲for 即 universal accessibility 嘅好前面人不一樣嘅，伊嘅 software 真正 mature 嘅咋。所以唔是想講哦 ，just because 啊，會講伊學前面人嘅用，所以做淡薄物件係，因為佢哋 team devoted to 嘅了，佢哋咧伊叫即前面人用佢哋，伊人嘅伊 focus on user experience 真 strong 嘅數，所以讓 spend 在這裡就啲邊啊，所以 development 啊，伊 research 又好。了個一個物件是，我媽啊無用 smartphone 了，我個想甲伊買。彈出嚟 Oppo 嘅 phone，Oppo 是 actually 較好嘅票，我想，特別伊用 Android 嘅 OS， 所以伊上位嘛用，然後我嘛條每人咧要做物件是唔知做物件，咪條做每我，所以我知，應該有經驗，我拍電話去 Apple Store， 我就是我有經驗即係 Android operating system。你看，後點講咧是叫 Android system 較複雜，你要做一項物件，你就要搭三刀；你要做上嘅物件，啲 Apple 你搭冇一刀。嚇 ，Apple 嘅物件你要做物件，你搭你看兩刀搭三刀，你做啲 Android 啊，哇，搭個幾廿百刀啊，10刀15刀，嚇。我幾奇哦！伊個 benefit 咧，我 feel 到伊個 benefit 呢是伊較 customizable 啦，特別伊 user experience 較叻咯 ，because 伊 customizable。對。特別我覺得講，我是真係 confusing 嘅啊！我是唔愛買就深度我是唔愛買就，是因為我到這邊了，我愛用深度買，係咯 Apple 佢買我用深度買嘛，所以我就冇辦法嘅。哦，你我 at least 我講我。啊！你不要買這個 Samsung 嘅 smart watch 咧，用 Samsung 嘅 smart watch 嚟做你 Apple 你 Samsung 杯、深度杯。我無論你搞咯，迄陣時我冇想到一點咯。你我唔使 A B 啦，我時間甲講咧，我使講我係用我係Tshiú-pio嚟。咪講Tshiú-pio嚇，啲客啊，伊個深度會深度嘛，有深度杯。真咩？女人啊，咩女啊？容易深度。真嘅，我冇講錯，我嗰啲是做 writer 嘅嘛，是唔是？嚇！我特擺去這款 convention 嘅嘛，有一擺深度啊，做真係真大嘅 convention，啲 KLCC 嗰邊啊，伊個 concept 深度啊，內邊都是伊有錢嘅咯，伊個價啊有錢嘅，伊在路。伊知你嘅深度空無空嘅咯，伊空了嚇，伊就出一個 shopping list。有我冇 Amazon。哦，其實 Amazon 咁買迄個好複啊。哦。啊。當今我講Korea嘅物件加料是 connected 嘅，加料，你有一個
local 嘅 phone number，唔是咁多人嚟俾嘅啫。因為我大這邊我有一邊嘅 visa 我係俾嘅啫，喺你電腦俾，我喺你電腦俾，我隔了唔記得是零嘅啫。所以你講喺你成都誒出 list 嚟俾物件，直頭用Samsung Pay嚟賀你賀我知嘅，是隔了物件 connected 嘅。你聽咗會驚未啊？你那時你會jamban connected 啊？你幫助嘅時啊，伊講，oh there's blood in your urine。較好叫伊錄佢，會驚未啊？未驚啊！伊學我仔我你講嘢講，你查某幫助你，你講，oh you are pregnant， 我是衰個學師喎。阿龍，你嗰邊用嗰啲嘅 law 啊，generally 啦嚇，嗰啲 publicly 看，伊個 percentage of Android usage 加 Apple usage 就幾%？我感覺啦，我自己感覺，我真係目睭受過啦。你自己 perception？ 我感覺咧 ，Apple 有40%咯，地招有40%，地招。怪嗨本啊 ，for 真得貴咧 ，Apple 真得貴。Because 我講聽我講，你點解啦？你近你看到三個 brand 嘅啦，但我都近你看到三個 brand 嘅，唔是 iPhone。就是 Samsung，啊無就是 LG 啊，你有看別就棒咧，你未想過 expect 講話華嘟啊，無可能快掉嘅。我係韓國嘅朋友就成啊，就講我俾 iPhone 時啊，我麻錯啊，而家做咩咁Samsung？你冇得對咗。有個人喺這邊過嚟人，有個人是影響，你就係講深度有冇咪好嘅 scandal 嘛，是唔是？所以有隻人，有隻righteous 嘅人啊，有時拍死本買 support 深度嘅物件嘅。有你看到人嘅啦。因為你有別嘅 option 嘅嘛，你除了深度，你個 L 度咧，L 度咪是韓國啊。Actually 我同你講啊，深度嘅物件，我。真正suka，我第suka愛嘅深度嘅物件是伊朗嘅電視機，伊朗嘅電視機啊，哇冇得頂啊，真正好。代表我同你講啦，深度嘅電視機唔是第 popular 嘅啦，第 popular 韓國人，韓國人較 suka 嘅電視機，感覺較好quality嘅電視機 ，logo 買掉嘅，看了較水嘅，冇是 L 度。你係俾電視機啲高咧，你係俾 L 度。L 度這邊冇蝦米，伊人看這邊 L 度未冇蝦米起啊，冇看。L 度就水嘅。特別深度。但係話當今咪你 iPhone 較貴啊，當然 include 隻 SIM ejector 好了。你本地人咪海嘛？你本地海啊 ejector。original 嘅啦 ，original 較早係當然後尾冇啊嘛。用這個用自己我係啊，我 original 就點樣變嘅？但我做 Apple 時我就自己，特別當我頭先看你嘅時我講聽這出啦，這變咗普及，這 episode 落落出嘅嚇，咱 continue 講 ，because 我俾 explain 這 poster， 我俾吐伊個 sim 出來看。Oh, ejected. No SIM install. 問價啦嘛。update 啊。Hey, it actually. 我每兩隻啦，浪俾掉嘅電話啦，我唔知我有冇講過哦。啲韓國嗰時我俾 iPhone 半好啦，翕相就都有聲嘅咋。嚇，我知。because 我只你變色人嘛。你變態啊！所以翕相特別有聲嘅咋，我用深度就好 L 度下面電話，過了出嘅話咧，過了俾嘅話咧，特別有聲嘅。做咩事呢？伊唔係話人頭翕相嘛？你變態人佢有借嘛？所以你別看咪就，你去下面 setting 本好，你撳掉咧，一特別有聲嘅，你真好事啦。Actually, it tray 啊，it's double tray 了啊，以後你 double tray 了啊，以後 double tray， but 伊頂面伊會加一地鐵，所以你別行另外一個。我伊特別 slot 之期，伊成 spring 啊你，伊講。我想下你是 single tray 嚟，阿 John， 下你是 single tray 嚟，因為你嘅 double sim 是用 eSIM 嘅，一個 eSIM， 一個 physical SIM。冇，伊有嘅 space 入邊伊無夠寬，伊成加一地鐵。伊特別鬆嘅 John，如果我去看到伊 keynote 咯，伊有攤鬆嘅，伊成 spring 很 loader 嘅。我係我是你中國 maybe 啦，即係伊特別伊 thickness 啊 ，because design wise 看伊較高啫，了。較高。特別所以伊一邊有係
這時候你係先咪攞一邊你看到一櫃嚟殺 ，but on the other side，另外一邊有一啲鐵叉了，你看到？佢哋唔是先咪興，佢哋唔是先咪興。所以我say，但係伊做伊 shape 唔像，伊個未係伊第二個 trait，because 伊 phone，I think 伊 phone 是像嘅 ，physically，佢哋都看到一陣 get 地較高，看到。That's a single，佢哋是 single 嘅。嗱，冇去以買伊嘅 SIM tray 嘛會啦。冇啦 ，maybe 伊 phone 冇啦 ，maybe。但我是講伊嘅 thickness 啊，伊 thickness 是做 for 攞嚟 SIM 嘅，是講伊後路嘅 tray 是出嚟。是啦。對啦，明佢一做一坑嘅時，一做隻 size 坑嘅，伊萬係做攞嚟 size 坑。我就是想講 fit， 我是想講冇像哈。OK， 但我查到啲啊。So 講中國嘅就是冇像咗啦。你講咩中國？中國嘅dual SIM嘅就是伊就是冇像咗啦，內邊冇像咗啦。淡薄伊 sense， 伊拖冇像，伊是咧冇像是像嘅。伊 spring tray 一個是樓下是 spring loaded 嘅。是啦 ，OK， 都要講下啦。我keynote 要講。哦。我 OK， 當見下我俾你知道嘅有，我去掉，我愛攞嚟先，我是唔是去eBay？阿擺啊，一出了去eBay賣掉中國嘅拖賣。maybe 伊 disable 伊嘅 contact 裏面啊。哦。Yeah。OK。It depends on 伊，可能你電話對伊買就對伊嘅 function 咯，你特別去中國買嘅一個 iPhone 嘛，會哦。哦 ，OK 啦。好啊，你有嚇？冇 adapter no now？有啦，阿妹冰，阿妹，你冰佢阿妹。咦，冇啊！冇了，舊年個有個，當今冇了，冇就。哎呦，我俾10個咯，我10咪是有，就是當然冇了。哎呦，慘啊！我買電話，愛買 Bluetooth earphone 了。Of course 啦，買你 即係 Apple 嘅，特別 Apple 乜都話買個單出先嘅。Apple 因為嚇我係而家真聽內邊。你聽咩？你 try 看，你去伊個店 try 看。因為而家坑上寫啦。我伊個 AirPod 啦，是唔是上甲伊個 normal 嘅？阿漢，你講是這個是無？阿漢。啊，嘛那會聽啊，伊都冇聽。阿漢啊。冇伊個 shape 相反，伊個 generic。伊個 resting 邊呢？冇伊內邊。哦，吐露啊。哦，真聽。你就買普通嘅 Bluetooth 咯，成日我買迄個酷我啊、淘寶買啊，70塊啊，處理肯插落去呢，會嘅。我有啊，我聽到我做 exercise 當天我冇整啊。當天嘛，我用我 JBL 嘅個爽，普基羅海嘅了。普基羅海。喂，你嘅即係嘅啊！你看你下個飯機啊，即個飯機個大地。呢啲中國買嘅淘寶嘅褲啊，嗬，依個 magnetic 簾嘅咯，when 你簾點先 easy off，แล้ว你嘅開始 on 嘅咯。哦，俾10幾塊呢，我俾。一冇啊，129人民幣啊，我記。聽下臭皮人哦。赤姑姑臭皮人啊，聽只嘢。問講啊，即係我請佢，我這邊數阿妹買佢 AirPod 就是我冇見講伊做我臭皮人，因為我當今嘅 wireless 嘅 headphone 是 Bose 啊，即係 noise cancellation 我免開嘅大聲啊，伊嘅 music 啊。啊，對，有 noise cancellation 嘅較好咯，特別冇便宜啊，有 noise cancellation 嘅真貴嘅。你話我有一個 problem， 我耳巧咧。嘅 earphone 啊，真聽嘅咯，有時。哦，喊你特別去過嚟了做 plastic surgery 就好。就是因為我用 in ear，我冇暑假用 headphone 就是安尼款咯。冇啦 in ear 啦，成個阿咗喊 in， 你喊地氣啊，頭殼嘅哦，我只係治療耳啊，淡淡啊，流汗。啊，是我當時就安尼。
啊，喺創開了啊對，我當時我 before 我穿嘅時我係迄個帽式啊，我夾咧我 tissue 啊切啲嘅，冇伊成你頂到穿嘅成個伊流汗黏黏嘅。哦 ，OK，誒，但係你冇看到個項目都零，我手錶開，你看到？一個錶啊！伊佢邊啊！哦，你看伊個邊啊，伊開起來唔個呢？伊嗰啲伊 graphics 偏人嘅冇腳邊啊！哇，水啊！知道個水，我嘅 surprise 咧，你真係咁時就俾做人可能你當見伊 band 啊，伊大冇參到啲 box 啊，係咪？伊零個啊？哦，伊零個。誒 I wonder why 佢這對佢 return 啊邊伊冇想。最主要俾攞嚟 band 喎。No， 我本地會買 Nike 嘅 band 咧。然後伊 Nike band 是白誒，佢只是白 instead of grey。然後我佢是個一白誒，特別我就等個10個嘅攤開。哦，然後我未打閒啊嘛，所以哎呀，尋日我都知。你是買 Nike Plus 啊？嚇！我想買你 silver 嘅 Nike Plus，伊個 band 是白色嘅，有一個 reflective 嘅啊。啊！係呢啲 boy 喎。嚇！伊是 nylon 嘅。哦。伊是你知伊是成你知 Velcro 嘛是嚟 hook 一個 loop 嘅咯。伊個貴嘅 band 是 loop 嚟咯。哦。你一 hook 就正嘅 hook，係咪？一 hook 就是 hook，你一個了是 loop 嚟。所以上對係，特別我未 try 過，我未 try 講我打嘅時，呢度快嘅打，我未 try 過。我是個整個你 magnetic 嘅，伊成個棒棒嚇你啊，鐵嘅。哦，你 Milanese。啊，我唔知咩名啊，我不是去中國買正辦嘅啊。係我唔想。哎呦，別當買啦，正都少啊，馬來西亞你700-800塊啫喎。你件時係750塊呀？780，唔知750幾哩？我 Amazon 俾49塊。你39啊，49邊講充電話你俾隻條度情啊？而家metal 唔知是要度嚟講。樣嘅啦，唔要緊啊！你用本好俾條皮康 cancer 本啊！小啊，你創會啊？你創會係咩事？哦，對，皮康 cancer。哈，我聽到。你一個講咩Tshiú-pio，但我咪叫佢講我Motoleng都冇個嚟，後頂冇個嚟，後頂都買俾啊Tshiú-pio我上俾俾咯，俾 Apple 啊，你唔是講俾用你 Samsung 啊？冇，我同佢做心都接入電話咧就搞啊嘛。特別有 Apple 嘅 iPhone 都計用你 watch 喎。哦，是咩？我未有咯。阿咪，你冇電話俾用Tshiú-pio嘅咩？俾。但係甚至Tshiú-pio會使用 Apple 電話。叫嚇，你計俾新嘅 iPhone 咧，俾 Samsung 嘅 watch。孟小咯，我建議俾新嘅 MacBook Pro 咧，孟小。哦，你會俾大隻15寸定係13寸咧？冇啦，我梗係13寸就夠啦。我用咧借你15寸啫。我講15寸對我嚟講是嘅就冇需要嘅啫。只騎啊！我咩事？係咯，只騎啫，一個檔咯啫。我嘅暑假你攞13寸，我把你俾日本貴啲整。你唔是特你咩啊？你是我只錢你咩？是打我問佢講破鏡。我是咪我會嚟蘋果會就無聊啊！嚇？會嚟蘋果會無聊啊咯！好啦，今年我俾佢今年開最女今年。啊對，我唔諗就乜嘢啊？你有聽過一個當今伊是用 USB-C 啊嘛？佢 iPhone 是用 USB-C 哦。冇啦，要 Lightning 嚇 Lightning 個啦。安裝你奇怪嘅。Because 就 common 嘅事嘛，你想看你 OK， 我講你去 Airport 你未去嘅，你 charger 去嚇，你未去代俾，你個硬幣嘛？冇 USB-C 個硬幣。哦，有咩？唔是咩？啊 ，USB 加 common，USB 加 common。有 USB-C 加 common，貴嘅落個咧，就係 USB-C 嘅。USB-C，哦，你是講係 port，我想講係 cable。port 哦，port 嘅 cable，我講
伊嘅 cable 連帶數有通買 OK。我想你講伊嘅啲other end 嘅 connection。你是講伊嘅 phone 嘅是唔是 Lightning？ 唔是。iPhone 係 USB-C，唔是。前年 MacBook 唔是 USB-C 咩？是，意思講電話。Mac 是 USB-C，Mac 是 USB-C。我其實講安卓 iPhone 唔是 USB-C。I think 就被單嘅幾耐 generation 成。會死人嘅。你單啊，你dual SIM 單得估？10年咯，8年都要 dual SIM。你估一個伊用係安裝嘅電話卡咯，用電話卡嘅。哦，下掉搞 good idea，good topic。是哦，我就是愛買電話卡嘅時間。我冇電話卡，我用一個 brand 嘅，其他我唔係跟我講嘅，我淨係錯攞嘅，因為我做 sport 嘅嘛，我用 Autobox 成8行票，我唔係講。哦。因為我買迄個 Autobox 拍算我買迄個200幾塊啊，我記你馬來西亞迄個咩啊？Authorize 店買伊個卡了，然後係我搭架車對啊，我下到車頭前然後伊個cover啦。然後火車喂，喺度頭前不見去啊，仲要被吹冇去啊！伊嘛，伊你 Autobox 嘅 Defender 嘅，伊真好用，伊冚頭前後尾嘅，伊冚頭前。我真未打鼾搞嘅。你看我 case 係 Apple 做嘅嘛？唔是 Apple 做嘅 case，就是 Apple 做嘅電話，我跟佢用嘅。我 so far 我未拔到個啦，搞一擺提供就成。tapi English 講，這邊嘅 Korea 是 quite cashless 嘅啫，真係 cashless 咧，所以就是人是佢哋用張卡嘅啫，所以有啲人是冇用 wallet 冇用包行咧，伊佢哋用 handphone，伊 handphone 也冇卡，但係是係張卡嘅。哦，好啦，我係 IC 咯 ，Android Pay 嗱，等你看個 Putu Mayam 你看，Putu Mayam 是咩？伊係 Metro 嘅卡嚇。Putu Mayam 那邊真係亂嘅數咧，巴剎那邊，所以未講話。阿妹路人行那時啊，伊是 wireless charging 嘅嘛，係那是用咗 case 了啊，伊個 wireless charging 哦。depends。我係情形啦。我係情形是我有一個 case， 我 case 嗰時係一條卡嘅啫，所以我是 get 一條卡。get 一個 case 了，跟住我就話我本 wireless charge， 我 try 個 iPhone 不是本嘅。哦，你是用你特別在嗰時咯，有咧 charger 嘅，你特別俾掉嘅 charger， 我唔知，以前是有一個 logo 嘅，有一個 logo 我未記意思係咪 logo 咧？QI 掉，有迄個 logo 嘅話咧較會。哦，安尼看，你係去 IKEA 邊個係乜嘢？嚇 ？IKEA？IKEA 都等下有賣咧汽車啫嘛？哦 ，OK，因為我看到有幾個 brand 有一個是Belkin啊，嚇，我唔知用邊，我看 review 呢隻，因為我用電話卡，我冇用 wireless charging 我我同你講啊，我細時本時講只方便嘅咋，所以我嗰啲係掉都直接踩咗，或者方便咯，特別 actually 是更加方便咗咋。你嗰啲係準。唔係準，你就真係係本 OK， 你係等就拍 OK 係點嘅？特別我就只會拄到，我做工嘅點先，app 或者冇困嘅點先啦，我就拄到講，電話是 CC 係一個所在嘅啫。我有當時看 message 我就帶嚇，你點樣夾起來帶，夾起來聽電話，真係冇方便咯。但是你 charge 掉我佢比較緊咯，一對到 cable 嘅我都佢比較緊咯，你係你為你 charge 真係頭聽嘅咯。你尋為你 charge 聽到邊位肯聽啦，嘛，just 那講話。有嗎？當幾個新嘅 case 啊，是人哋可能你可以查到係等咧，係等咧。你就叫咩哦？你咪叫做偷殼幫配咯。你唔是偷殼幫配，你是叫唔知我表講係叫食西幫配啊。我講聽，我頭我不用過汽車咗到台灣名城邊嗰咋？你一個人打啊，就去請起來時啊，我仔去踢掉伊電話，伊because 我邊啊，我名城邊啊，一度頂是係伊熬水是可以啉嘅嘛，然後伊就好似伊特別啉，自家啉水 from 我熬嘅，係只熬嘅，所以我幫做是伊熬，然後我邊啊就一排火頭前就是只我charging嘅嚟 mat 咯，然後我就向我嘅 phone 那邊 charge 咯，然後當時你踢掉伊啊，然後刷起啊，你冇揸車咯。
你佢車是出10%咯。แล้ว我就會等我個仔 iPhone 差隻快啦，但是我都查是差隻快。特別你，哇，這把刀，你我等你 Apple， 諗你講下你蘋果你 Air Power 係什麼 ？Power Max 叫做咩啊？Power Pad 嗰樣是咩唔知啦。等陣我特啲買 iPhone 嚟睇到，係啊 discontinue 冇yang announce last year 嘛，舊年是喲最 OK 哦，最拍到啉水，掉曱甴。charging place iPhone Air Power 是蘋果嘅power charging 嘅 Mac 咯。頭舊年嘅 announce iPhone X 是用到 announce 被出咧嘛，之後被出講到今年後尾 cancel 去。冇去啊！意思是講冇 announce 冇出啦咯。我唔知是冇 announce， 伊冇 announce 啲係 until either 是 discontinue 伊嘅 production 伊嘅 development， or 伊特別等價伊做成嘅時間出。Air Power， 所以我是咪等 Air Power 就哦，等冇等一年都冇出啦。冇咯 ，Air Power 佢係 charge 為Tshiú-pio， 佢係 charge 為電話。所以你若是要較大咧外口嘅迄個咩 pad 啊，迄個紙 pad 啊，紙 pad 不啦。雖然被燒緊咗紙 pad。我用紙 pad 什麼都講我講紙嘛，我紙 pad 啦。我都嚟紙 pad。Oh my god， 紙 pad。你 marketing 啊，成日你攞學咗咧。係咪嗰啲博到就問嗬？英國掉。哦，一個冇別。一隻博到都知嘛。你即係你定住是咩啊？Vivi 爸爸叫 message 話，剛剛學咗你懶膠嘅，我諗學咗懶膠嘅 drink 哦。Yeah。有蘭椒 drink 啊，蘭椒嘅水啊，伊咪做蘭椒嘛 ，blue 加 colour 蘭椒，有時伊去問嗰啲閩南嘅人啊，因看到我覺得好笑咯，叫做蘭椒。有時上咗紙 pad 就是可能就是講紙 pad 啊。喂，伊若是迄個紙 pad 咩較大地嘅紙 pad 啊，伊是唔是三行做一個雜你唔知咯？伊 Apple 嘅 Air Power supposedly 嚇，伊是 charge 你嘅電話，參 charge 你嘅Tshiú-pio 加你嘅 AirPods。嚇對，特別若是等外口買較大地，伊唔知會用無咯，三嚟做一個 charge。伊都so far 未有，that's why 做未成，就是 maybe 做未掉數。哦，你無伊個無錯，伊都揸住點先是伊個升級真濟，迄個 data 本啊，因為伊個 notification 看你電話嘛。嚇？係啦，伊個 show 好你電，伊個 show 你看講，你Tshiú-pio 揸幾 percent， 然後你 Apple 揸幾 percent， 尋埋你電話揸幾 percent 嘛。係冇用 data 嘅嗎？用 data 咩？伊無用 data， 但伊愛用伊個 something like 伊個 communication 啊。可能架 challenge 嘅時候做唔知啊。我本冇明白咯 ，because 有時講伊同伊接each other， 然後因為我看到伊嘅記錄出來，點就是伊講嘅啲物件嘛，我就講話你好了。伊嘅 illustration 一個出嚟，可能係落去是伊跳過去電話，然後呢。哈，伊個成個有 animate 嚇呐。唔知伊，但伊唔知伊 problem 上面咯，我唔知㗎，伊到底伊 issue 是係咩物件。唔知可能有 concern 個揸佢拿刀爆炸成個心突啊呢。OK， 嗰邊嘅爆槍個啦。咩爆槍啊？冇啊啦。我就是被夾麥記面。係咩嘅？你帶我出嚟試啊！你帶邊個學嘅啊 ？OK，會使。
了，當今我要講隻先這個禮拜特別嘅邊咧是 YouTube 嘅人咧嚇，你就等個下禮拜、第二禮拜是我個幫這個，不是然後等落咗來，不是是嘛？了，這禮拜特別嘅邊咧，特別一早起咧，佢都把啦個老椒英國姜啦，個老椒好屌，不都買樣冇出聲，並且亂嘅數，แล้วก็安怎就來啊？我冇看到名啊，我唔知你要叫咩名喎？金佩 ，OK， 金佩，你要講啊？電話嚇？冇，你要講幾啊？冇，我上次就來看看啫。哎呀，佢哋講幾先？金佩我初啷未看到咯。有啊，嗱，一盤 spaghetti 嘅。哦。แล้วก็มอเตอร์เล็งพุยความไปเดียวมาในพุยสิเท่าเองแล้วก็มอเตอร์เล็งนะก็ตัวมกอละก็อาหารนะแล้วก็แต่มันก็จังเจ้าขี้ฮะกระตุปัดแล้วJagungแล้วก็ตัวแล็บเท้าก็今次各位聽眾收聽，下禮拜再見，拜拜。拜拜。I try。John，這裡 topping 係咩 topping 啊？貴啊！唔錯，大家好。等陣，我嗰邊落個係 ending， 講曬話特別 ending 嘅，即係講一半啊，即係講一半，等陣 ，OK， 各位聽眾，當今日我是落個一邊先啦，係你我能落隻凳啊，即係被搬咗兩段嚟幫，所以就是頂一個禮拜啊，不，一個禮拜，兩個都嚟聽第二八，但話個蘋果，但話個Tshiú-pio，然後這禮拜特別嘅面咧，就是個早期啊，個Ketupat Jagung好屌，I think 冇嚟過是，然後個Motoleng啦，加boleh tua mokok 加個Putu Mayam 加英國Tiong 加阿韓加嚟，I think Motoleng 有未來嘅，唔知。個有大頭，感謝，拜。呢個阿媽，等陣，拜。OK， 每個人啊，但是愛買電話卡啊，愛買 clear 嘅，都是愛買有色嘅。OK， 等陣，個等陣問講我個自己個，等陣。哎呀，各位聽眾，個再來歡迎你，都來聽收聽，邊個學緊蘋果？安尼坐電話，安尼坐Tshiú-pio，佢就兩禮拜嘅講嚟了啊！我第二個禮拜即是第二禮拜我就去講蘋果嘅電話，Tshiú-pio啊，冇你只要我聽，咪死我跟住嚟就去聽。OK。嚇，頭晚你講愛買電話卡係啊？啊。哦，唔知啊，我是舊，我是冇嘅啦，我愛當假佬呢。你所以我買auto box 咯。伊後尾真水耶！水嘅電話卡真濟。我講伊電話家己本身啊，伊後尾真水。Skype 嘅人啊，冇 YouTube 嘅人，感謝咱收聽，頂一禮拜episode到整第 ，sorry， 即第二禮拜一個幫可能啲，然後 subscribe 就整 subscribe 咧，後到禮拜又出現掉是，啊少episode是個同啲，但是你定係你淨係講咧，我現掉是佢咁同，係。